بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 63 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ މަޤްޞަދުގަ ފެށިގެން އައި ޕްރޮގްރާމެއް. މިރޭގެ މި ޕްރޮގްރާމުގަ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަވޭ. އަދި މިދިޔަ އެޕިސޯޑުގަ ޖަވާބު ނޭރުވިވާ ސުވާލުތަކެއް ވެސް އެބަވޭ. އެހެންމަ އެ ސުވާލުތަކާގެން ފުރަތަމަ މިރޭ އަޅުގަނޑު ފަށާގަންނާނަން، އިންޝާﷲ. މިރޭ ޕްރޮގްރާމުގަ ވެސް އަޅުގަނޑާއެކު މި ބައިވެރިވެދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝޭޚް، މިރޭގެ މި ފުރަތަމަ ސުވާލެއްގެ ގޮތުން މިއޮތީ، މޮޅު ޑޮކްޓަރަކަށް ދެއްކުމުގެ ބޭނުމުގަ އަނެއް ޑޮކްޓަރުން، އެހެން އަންހެން ޑޮކްޓަރުން ވެސް އިނގޭތޯ، މޮޅު ޑޮކްޓަރަކަށް ދެއްކުމުގެ ބޭނުމުގަ އަންހެން ޑޮކްޓަރުން ވެސް ތިއްބާ، ފިރިހެން ޑޮކްޓަރަކަށް ދެއްކުން އެއީ ދީނީ ގޮތުން މައްސަލައެއްތޯއޭ؟ ބައެއް ފަހަރު ތަންކޮޅެއް ސީރިއަސް މައްސަލަތަކަށް ކޮންމެ ކޮންމެ ޑޮކްޓަރަކަށް ދައްކައިގެން ބޭސް ކުރަން ޖެހިލުންވާތީ މިކަން ސާފުކޮށްލަދެއްވުން އެދެމެ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، އަންހެން ޑޮކްޓަރުން އެކަމަށް ޤާބިލް ޑޮކްޓަރުން ތިއްބާ، ފިރިހެން ޑޮކްޓަރުންނަށް ދެއްކުން އެއްގޮތަކަށް ވެސް އެކަށީގެންވާ ކަމެއް ނޫން. އެއީކީ އަންހެން ކުއްޖަކު އޭނާގެ ނިވާކުރަން ޖެހޭ ހިސާބު، އަންހެން ޤާބިލް ޑޮކްޓަރަކު ހުއްޓާ، މާނަޔަކީ އޭނާގެ އެ ބައްޔަށް ނުވަތަ އެ ދައްކަން ބޭނުންވާ ކަންތަކަށް އެ ފަރުވާ ދެވޭ ފެންވަރުގެ ޑޮކްޓަރަކު ހުއްޓައޭ. ދެން ފިރިހެން ޑޮކްޓަރަކަށް ދެއްކުން. މިހާރު ޑޮކްޓަރުން ހަމަ އެގޮތަށް ބަލައިފި ކަމުގަ ވެއްޖިއްޔާ ހަމަ އެކަކަށްވުރެ އަނެކަކު މޮޅު ކަމަށްތާ އިންނާނެ ކޮންމެ ކަމެއް، ކޮންމެ ގޮތެއް ވިޔަސް. ހަމަ އެގޮތަށް ހުންނާނީ. މިސާލަކަށް އަދި އެ ދައްކަން ބޭނުންވާ ފިރިހެން ޑޮކްޓަރު މިސާލަކަށް އޭނާ އެ އަންހެން ޑޮކްޓަރު ހުއްޓާ ދައްކަން ބޭނުންވާ ފިރިހެން ޑޮކްޓަރު އަދި އޭނާއަށްވުރެ ވެސް މޮޅު ޑޮކްޓަރަކު އެހެން ހިސާބެއްގަ ވެސް ހުރެދާނެ ހަމަ. އެއަކީ ވެސް ކޮޅުންލާނެ އެއްޗެއް ނޫން. އާދެ، މިހާރު މީގަ އަޅުގަނޑުމެން ބޭނުންވާ ނުކުތާއަކީ އޭނާގެ އެ ފަރުވާ ކުރަން ބޭނުންވާ ކަންތަކަށް ފަރުވާ ދެވޭ ފެންވަރުގެ ޑޮކްޓަރަކު ހުއްޓަ ކޮންމެހެން ފިރިހެން ޑޮކްޓަރަކަށް އޭނާގެ އައުރަ ކަޝްފު ކުރުމުގެ މަޤްޞަދެއް ނެތްތާ، ބޭނުމެއް ނެތް. މިހާރު އޭނާއަކީ ވެސް އެ ޢިއްފަތްތެރި، އަންހެން ކުއްޖާއަކީ ޢިއްފަތްތެރި ލަދުވެތި ކުއްޖެއް ކަމުގަ ވަންޏާ، އޭނަ ވެސް ބޭނުމެއް ނުވާނެ ފިރިހެނެއް ކުރިމަތީގަ އޭނާގެ އައުރަ ކަޝްފު ކުރާކަށް، ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންމާ އެ ބައްޔަށް ފަރުވާ ދެވޭ ފެންވަރުގެ ޑޮކްޓަރަކު ހުއްޓަ އެއްގޮތަކަށް ވެސް ހުއްދައެއް ނުވާނެ ފިރިހެން ޑޮކްޓަރަކަށް ދެއްކުމެއް. މިހާރު އެކަމަށް އުޒުރުވެރި ވަންޏާ، އެ ޑޮކްޓަރު އެކަމަށް އުޒުރުވެރި ވަންޏާ އެ ހާލަތުގަ ހުއްދަވާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ގޭގަ އާއިލާގެ މީހުން ބާއްވާ ކެއުން ފަދަ ޙަފްލާތަކުގަ ތާރަ ޖެހުން ހުއްދަވާނެތޯއޭ؟ އާދެ، ތާރަ ޖެހުން އެއްފަރާތުގަ ޖަހާ އެއްޗެއް އެއީ، އެއަށް މި ކިޔަނީ ދަފް. ދިވެހިން އަޅުގަނޑުމެން މި ކިޔަނީ ތާރަ. އޭތި ހުއްދަވާނެ، އޭތި ހުއްދަވާނެ. އެހެން ނަމަވެސް އޭތި އެ ހައްދު ފަހަނަޅައިގެން ގޮސް މިސާލަކަށް އެ މާ މައްޗަށް އެ ދުއްވާލުން ކަމަކު ނުދާނެ. މިހާރު އޭތި އަސްލު ހުއްދަ ކުރައްވާފަ މި އިންނަނީ ގިނަ ޢިލްމުވެރިން ޢީދުގަޔާ ކާވެނީގެ ޙަފްލާގަ. ޢީދުގެ އުފަލުގަޔާ ކާވެނީގެ ޙަފްލާގަ އެ ހުއްދަ ކުރައްވާފަ އިންނަނީ ގިނަ ޢިލްމުވެރިން. އެހެން ނަމަވެސް އޭގެ މައްޗަށް ޤިޔާސްކޮށް މިސާލަކަށް ގޭގަ އުފާވެރި އެގޮތަށް ގޭތެރޭގަ މަޙްރަމުންގެ ތެރޭގަ، މާނަޔަކީ އެތާނގަ ހިލޭ އަންހެނުންނާ ހިލޭ ފިރިހެނުން މަސްހުނި ނުވާ ގޮތަށް އެ ބޭއްވޭ ކެއުމެއް، އެ އާއިލީ ގުޅުން ބަދަހިކޮށްލުމަށްޓަކާ ބޭއްވޭ ކެއުމެއްގަ، އެ އުފާ ފާޅުކޮށްލުމަށްޓަކާ އެ ތާރަ ޖަހައިގެން މަދަހަ ކިޔާލުމުގަ އެ މައްސަލައެއް ނެތް. އެ މަނަލެއް ނުވާނެ. އެކަމަކު އޭތި ހައްދު ފަހަނަޅާ ދިޔުން އެ ގޯސްވާނެ. މިސާލަކަށް އެ ނުބައި ވައްތަރު ވައްތަރުގެ ޣަޒަލްގެ ޅެންތަކާ ނުވަތަ އެ ފާޙިޝް ޢިބާރާތްތައް ހިމެނޭ ލަވަތަކާ އެ އެއްޗިހިތައް ކިޔައިގެން ތާރަ ޖެހީމާ އެ ގޯސްވާނެ. އެ ހިސާބުން އެ ދަނީ ހައްދުން ނައްޓައިގެން. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ގޭގަ މަސައްކަތްކުރަން ގެންގުޅޭ މެއިޑަކީ މީ އެހެން ދީނެއްގެ މީހެކޭ. އޭނާ އެބަ ބޭނުންވޭ އޭނާގެ ކޮޓަރީގަ އަޅުކަން ކުރުމުގެ ހުއްދަ. އެ ފުރުސަތު ދޭން ޖެހޭނެތޯއޭ؟ ނުވަތަ އަޅުގަނޑުމެން ގޭގަ އެފަދަ ކަމެއް ނުކުރެވޭނެތޯއޭ އޭނާ ބުނަންވީ؟ މިކަމުގަ ދަލީލެއް އޮތްނަމަވެސް ކިޔާލަދެއްވުން އެދެމެ. އާދެ، އޭނާއަށް އެކަން މަނާ ކުރުމުގެ ކޮންމެހެން ބޭނުމެއް ނެތް. އޭނާއަށް މަނާ ކުރުމުގެ ބޭނުމެއް ނެތް. އޭނާ އެ ކުރާ އަޅުކަމުން ގޭތެރޭގަ ތިބި އެހެން މީހުންނަށް އޭގެ އަސަރު ނުކުރާ ކަމުގަ ވެއްޖިއްޔާ އޭނާއަށް އެ މިނިވަންކަން އެބޮތް. އެ މިނިވަންކަން އެބޮތް އޭނާއަށް. އޭނާގެ ދީނަށް އޭނާ އަޅުކަން ކުރުމުގެ. ދެން ހިސާބު އޮތީ ޤިޔާމަތްދުވަހުތާ. މަރުވުމަށްފަހުގަ ހިސާބު އޮތީ. އެ ދުނިޔޭގަ އަހަރެމެން އެ މީހަކު އެ ކުރާ އަޅުކަމަކާ އެ ބެހޭކަން އަޅުގަނޑުމެންނަކަށް ނެތް އަންގަވާފައެއް. އަޅުގަނޑުމެންނަށް އޮތީ ރިވެތި ގޮތުގަ ނަސޭހަތް ދޭށޭ. ރިވެތި ގޮތުގަ އަޅުގަނޑުމެންނަށް ނަސޭހަތް ދެވިދާނެ. ރިވެތި ގޮތުގަ އޭނާ ދީން ފޯރުކޮށްދެވޭނެ އަޅުގަނޑުމެންނަށް. އެކަން އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ދީން އޭނާއަށް ފޯރުކޮށްދެވެން ޙިކުމަތްތެރިކަމާއެކު އޮތްކަމުގަ ވާނަމަ، އޭނާއަށް އަޅުގަނޑުމެންގެ ދީން ފޯރުކޮށްދިނުމަކީ ހަމަ އެކަން އެދެވިގެންވާ ކަމެއް. އެއީ، އެކަމަކު އޭނާގެ ދީނަށް އޭނާ އުޅުމަށް ހުރަސް އެޅުން، އޭނާ ނުރުހުމުގަ މަސްލަހަތާ ޚިލާފުވާ ގޮތަށް އޭނާގެ ދީނަށް އޭނާ އުޅުމަށް ހުރަސް އެޅުން އެ އޮތްގޮތެއް ނޫން އެއީކީ. އެއީ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަންގަވާފަ، ތިޔަބައިމީހުން އެމީހުންގެ އިލާހުންތަކަށް އެއްޗިހި ނުގޮވާށޭ. އޭރުން އެމީހުން ﷲ އަށް އެއްޗިހި ގޮވާނެތޭ، އަޑިހުތުރު އެއްޗިހި ގޮވާނެތޭ. އެމީހުންގެ އިލާހުންތަކަށް އެއްޗިހި ގޮވާފި. އަދި އެހެން އާޔަތެއްގަ ﷲ އަންގަވާފައި އެބޮތް، އެމީހުން އަޅުކަން ކުރަން ތިބޭ ތަންތަން ތިޔަބައިމީހުން ނުތަޅާށޭ. ތަޅާ ސުންނާފަތި ނުކުރާށޭ. އޭގެ ނަތީޖާއަކަށް ވާނީ އެމީހުން ތިޔަބައިމީހުންގެ މިސްކިތްތައް ތެޅުމޭ. އެ މަސްލަހަތާ ޚިލާފުވެ، އޭރުން އެ ބިންމަތީގަ އަޅުކަން ކުރެވޭނެ އެއްވެސް ތަނެއް ވެސް ނޯންނާނެ. އެމަ އެމީހުންނަށް އެމީހުންގެ ދީނުގަ އެ ކުރެވޭ އަޅުކަންތައް، އެމީހުން އެ ބުދަށް އަޅުކަން ކުރިޔަސް އަދި ޞަލީބަށް އަޅުކަން ކުރިޔަކަސް، އެމީހުން އެމީހުންގެ ދާއިރާގެ ތެރޭގަ އެ ކަންތައް މުސްލިމު އެހެން މީހުންނަށް އެ ކަމުގެ އަސަރު ނުކުރާ ކަމުގަ ވެއްޖިއްޔާ، މާނަޔަކީ އެ ގަދަނުވާ ގޮތަށް އޭތި. އެ ގޭތެރޭގަ މިސާލަކަށް އޭނާ އެ ގަދަވެގަންނަ ކަމުގަ ވެއްޖިއްޔާ، އޭރުން ކަމަކު ނުދާނެ، މުސްލިމް ބަލިވީތާއޭ. މިހާރު الإسلام يعلو ولا يعلى عليه. އިސްލާމް ކަން އިންނަން ޖެހޭނެ މަތީގަ. އިސްލާމް ކަމުގެ މައްޗަށް އެހެން ދީނެއްގެ ކަންތައްތައް ގަދަވެގަނެގެން ނުވާނެ. ގަދަވެގަނެގެން ނުވާނެ. އެހެންމަ އޭނާ އެ ކުރާ އަޅުކަމުން އެ ގޭތެރޭގެ އަހުލުވެރިންނަށް އޭގެ އަސަރެއް ނުކުރާ ކަމުގަ ވެއްޖިއްޔާ، އޭނާގެ ކޮޓަރި ތެރޭގަ އޭނާ އަޅުކަން ކުރުމަށް އޭނާއަށް ހުއްދަ ދިނުމަކީ އެ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ގޭގަ އަންހެނުން ނަމާދު ކުރާ އިރު ވައި އަޑުން ނަމާދުގަ ކިޔާ އެއްޗިހި ކިޔެވިދާނެތޯއޭ؟ ވައި އަޑުން ކީދާނެތޯއޭ ނަމާދުގަ ކިޔާ އެއްޗިހި އަންހެނަކަށް ގޭގަ ނަމާދު ކުރާ ކަމަށް ވެއްޖެ؟ ވައި އަޑުންތަ ކިޔާނީ؟ ދެން މާނަޔަކީ، އަޑުހަރުކޮށް ކިޔަވާ ނަމާދުތަކަށް ހެން އަޅުގަނޑަށް ހީވަނީ އެއްތޯ މި ނިސްބަތް. މާނަޔަކީ ނަމާދުގެ ޒިކުރުތައް. ނަމާދުގަ، ނަމާދު ކުރާއިރު. ނަމާދު ކުރާއިރު ޒިކުރުތައް. އާދެ. ޒިކުރުތައް ހަމަ ކިޔޭނެ ވައި އަޑުން. އެހެން މީހުންނަށް އުނދަގޫ ނުވާ ގޮތަށް. އޭނާ ވެސް ހަމަ މިސާލަކަށް ޖަމާޢަތް އަދި އަންހެނުން ވެސް އެބައޮތްތަ ޖަމާޢަތް ހެދުން ގޭތެރޭގަ މިސާލަކަށް ޖަމާޢަތް ހަދާއިރުގަ ދެން ކައިރީގަ ހުންނަ މީހާ އުނދަގޫ ނުވާ ވަރަށް ހަމަ ވައި އަޑުން ކިޔެދާނެ މައްސަލައެއް ނެތް. ވައި އަޑުން ކިޔަން ޖެހޭނީ. ނަމާދުގަ ކިޔާ އެއްޗިތައް ވައި އަޑުން ކިޔާނީ. ދެން ހަމަ ބާރަށް ކިޔެވޭ ނަމާދުތަކުގަ ހަމަ އަންހެނުންނަށް އެކަހެރިކޮށް ނަމާދު ކުރާއިރު ހަމަ އަޑު ހަރުކޮށް ކިޔެވޭނެ. އެ މައްސަލައެއް ނޫން އެއީކީ. އަޑު ހަރުކޮށް ކިޔެވޭނެ އެއީ ކައިރީގަ ފިރިހެނުން ނެތްކަމުގަ ވެއްޖިއްޔާ. މާނަޔަކީ އެ ހިސާބުގަ އޭނާގެ އަޑު ފޯރާ ހިސާބުގަ ފިރިހެނުން ނެތްކަމުގަ ވެއްޖިއްޔާ ހަމަ އަޑު ހަރުކޮށް ކިޔަވަން. އަދި ގޭތެރޭގަ ޖަމާޢަތް ހަދައިގެން ނަމާދު ކުރަންޏާ އިމާމަކަށް ވެ ހުންނަ މީހާ އޭނާ ވެސް ކިޔެވޭނެ ހަމަ ބާރަށް އަޑު ހަރުކޮށް ކިޔެވޭ ނަމާދުތަކުގަ. ހަމަ ޒިކުރުތައް ވައި އަޑުން ކިޔުމަކީ ވެސް އެއީ މައްސަލައެއް ނޫން އެއީކީ. އާދެ، ވައި އަޑުން ހަމަ ކިޔާނީ. ދެން އެ އާންމު ގޮތެއްގަ އޭރަށްތަ ނަފްސަށް އިވޭނީ. ނަފްސަށް އިވޭ ވަރަށް ކިޔަން މި އިންނަނީ ސިއްރުން ކިޔާ ޒިކުރުތައް ވެސް. ނަފްސަށް އިވޭ ވަރަށް ކިޔާށޭ، އެހެން މީހުންނަށް އުނދަގޫ ނުވާ ވަރަށް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ގޭގަ ނަމާދު ކުރާ އަންހެނުން މިސްކިތުން ގަމަތް ނުދެނީސް، އެމީހުންނަށް ނަމާދު ގޭގަ ކުރެވިދާނެތޯއޭ؟ މިދެންނެވި މިސްކިތުގެ ބަންގި ގޮވީމަ، އަދި އެކަނި ނަމާދު ކުރާ އަންހެނުން ގަމަތް ދޭން ޖެހޭނެތޯއޭ؟ އަދި މި ބަންގި ގޮވީމަ ހިސާބުން އޭނާ ހުއްދަވީ ހަމަ ނަމާދު ކުރަން. އެ މިސްކިތުގެ ގަމަތަކަށް އޭނާ ބަލާކަށް ނުޖެހޭނެ މިސްކިތަށް ނުދަންޏަކާއެއް. މިސްކިތު ޖަމާޢަތަށް އޭނާ ނުދަންޏަކާ އޭނާ ނުޖެހޭނެ މިސްކިތުގެ ގަމަތަކަށް ބަލާކަށް. އޭނާ ހަމަ ގޭގަ ގަމަތް ދީފަ ނަމާދު ކުރަން ފެށީމަ ނިމުނީ. އަންހެނުންނަށް ވެސް އެބައިން ހަމަ ގަމަތް ދިނުން. ގަމަތް ދޭން ޖެހޭނެ އަންހެނުން ވެސް. ހަމަ މުސްތަޙައްބު އަންހެނުންނަށް ގަމަތް ދިނުން. އެކަހެރިކޮށް ނަމާދު ކުރާއިރުގަ އަދި ޖަމާޢަތުގަ ނަމާދު ކުރާއިރުގަ ވެސް ހަމަ ގަމަތް ދިނުން. އެ ކަނބަލުންނަށް ވެސް މުސްތަޙައްބު ހަމަ މައްސަލައެއް ނޫން އެއީކީ ފިރިހެނުން އަޑު އިވޭ ހިސާބުގަ ނެތް ކަމުގަ ވަންޏަކާއެއް. ގަމަތް ދެވޭނެ ހަމަ އެމީހުންނަށް ވެސް. އާދެ. ޝޭޚް، ދެން މި ސުވާލަކީ، ވަކި ޖުޒު ހުންނަ ފޮތްސެޓު ވައްތަރުގެ މުޞްޙަފުން ޤުރުއާން ކިޔަވާ އިރުވެސް ޖެހޭނެތޯއޭ ވުޟޫ ކުރަން؟ މިހާރު އެއީ ހަމަ ގުރުއާން، އެއީ ހަމަ ވަކި ފޮތްތަކަށް އެ ހުންނަ މުޞްޙަފު ވެސް އެއީ ގުރުއާން، އިތުރު އެއްޗެއް އެއަކު ނޯންނާނެ، ހަމަ ގުރުއާން އެއީ ހަމަ. އެހެންމާ ވުޟޫ ކުރަން ޖެހޭނެ. ހަމަ ގުރުއާނުގެ ގޮތުގަ އެ 30 ފޮތް އިންނާނީ އެކެތީގަ، ހަމަ ސެޓަކަށް އިންނާނީ އޭތި. ހަމަ ދެން ވަކި ވަކިން އަޅުގަނޑުމެން އެ ފޮތްތައް މި ނަގަނީ. ދެން ފަސޭހައަކަށްތާ އެ ހަދާފަ އެހެރީ. ދެން ޖުޒޫތައް ވަކިކޮށްފަ ވެސް އެހެރީ އެ އަދި ރަސޫލު ޒަމާނުގަ ކުރެވިފަ ހުރި ކަންތައްތަކެއް ނޫން އެއީކީ. އެ ފަހުން އައި މީހުން އެހެރީ ޖުޒޫތަކަށް ހަދާފަ އޭތި. އެހެންމާ އެ ދެން 30 ޖުޒޫ މި އިންނަނީ ހަދާފަ. އެ ހަމަ ފޮތް ސެޓަކަށް ހަތިމު މި އިންނަނީ ހަމަ ހަދާފަ. އެ 30 ފޮތް އެކުލެވޭ ގޮތަށް. އެހެންމާ އޭގަ ހަމަ ބީހޭރު ހަމަ ގުރުއާން އެއީ ހަމަ. އިތުރު އެއްޗެއް ނޫން އެއީކީ، ހަމަ ބީހޭރުގަ ވުޟޫ ކުރަން ޖެހޭނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މަރުވީމާ އެ މަރުވި މައްޔިތާ ގިޔާމަތް ފެށުނީއޭ ބުނާތީ އަޑުއަހަމޭ، މިކަން ތަފްސީލު ކޮށްލަދެއްވަފާނަންތޯއޭ؟ އާދެ، ޙަދީޘެއް އެބަ އިނދޭ އައިސް، "من مات فقد قام قيامته." މަރުވާ މީހާ އޭނާގެ ޤިޔާމަތް އެ ހިސާބުން ޤާއިމުވީއޭ. އަދި އެ ޙަދީޘެއް ޞައްޙައެއް ނޫން. އެ ޙަދީޘެއް ޞައްޙައެއް ނޫން. އޭނާގެ ޤިޔާމަތެއް އަދި ޤާއިމެއް ނުވޭ. ޙަޤީޤަތުގަ ޤިޔާމަތެއް ޤާއިމެއް ނުވޭ. އަދި މަރުޙަލާއެއް އެއީ އޭނާއަށް. މިހާރު ދުނިޔަވީ މަރުޙަލާއިން އޭނާ އެ ދިޔައީ ބަރުޒަޚީ މަރުޙަލާއަށް. އެ މަރުޙަލާ ކަޑަތުކޮށްފަ ދެން ދާން ޖެހެނީ އުޚްރަވީ މަރުޙަލާއަށް. އެހެންމަ އެ ދެމެދުގައި ބަރުޒަޚް، ބަރުޒަޚް ކިޔަނީ ފަރުދާއަށް. އާޚިރަތާ ދުނިޔެއާ ދެމެދުގަވާ ފަރުދާއެއް އެއީ، އެ ފަރުދާގެ އޭނާ އެ އޮންނަނީ އެ ވަގުތުގަ. އެ އަދި ޤިޔާމަތެއް އަދި ޤާއިމެއް ނުވޭ. ޤިޔާމަތެއް އަދި ޤާއިމެއް ނުވޭ. އެހެންވެގެންތާ އެ ހެޔޮލަފާ މީހާ އޭނާ ސުވާލުކޮށް ނިމޭ ހިނދުގަ، ނަކީރާ މުންކަރު ދެ މަލާއިކަތް ބޭކަލުން އޭނާ ސުވާލުކޮށް ނިމޭއިރުގަ، ނިމުމަށްފަހުގަ އޭނާ އޭނާގެ މަޤާމު ސުވަރުގެން ދައްކާލެވޭނެ. އެ މަޤާމު ފެނިފަ އޭނާއަށް އެ ތާނގަ ހުރި ނިޢުމަތްތަކާ، އެތަނުގެ ހުރި އުފާވެރިކަން އޭނާ ފެނިގެން ދާނެ. އަދި އެތަނުގެ މީރުވަސް އޭނާ ލިބިގެން ދާނެ. އެ ވަގުތު އޭނާ އުފަލުން ގޮސް ﷲ އަށް ދަންނަވާނެ، ﷲ އަވަހަށް ޤިޔާމަތް ޤާއިމް ކޮށްދެއްވާނދޭ. އެމަ އަދި ނުވޭތާ ޤާއިމެއް. ހަމަ އެގޮތަށް ނުބައި ނުލަފާ މީހާ، އޭނާ ނަކީރާ މުންކަރު ދެ މަލާއިކަތް ބޭކަލުން ސުވާލު ކުރުމަށްފަހުގަ، އޭނާއަށް އޭނާގެ މަޤާމު ނަރަކައިން ދައްކާލެވޭނެ. އެތަނުގެ ހުރި ނުރައްކާތެރިކަމާ، އެތާނގެ ހުރި ހޫނާ، އެތާނގެ ހުރި ނުބައި ވަހާ، އެ މަންޒަރު އޭނާ ފެނިފަ އޭނާ ރޮއެގަނެފަ ދަންނަވާނެ، ﷲ މިތާ ތިމަންނަ ބާއްވާ ދޭށޭ، ޤިޔާމަތް ޤާއިމް ނުކޮށްދެއްވާނދޭ. ޤިޔާމަތް ޤާއިމް ނުކޮށްދެއްވާ، މިތާނގަ ތިމަންނަ ބާއްވާ ދެއްވާނދޭ. މާނައަކީ ބަރުޒަޚުގަ. އެމަ އަދި ޤިޔާމަތެއް ޤާއިމެއް ނުވޭ އޭނާގެ. އެމަ ޤިޔާމަތެއް ޤާއިމެއް ނުވޭ. އެމަ އެ ޙަދީޘް ޞައްޙައެއް ނޫން، ޟަޢީފު އެ ޙަދީޘް. އެމަ އޭނާ އޮތީ އަދި ބަރުޒަޚުގެ ޢާލަމުގަ އޭނާ އޮތީ އަދި. ދެން އަޅުގަނޑުމެންނަށް މިސާލަކަށް އެ ޙަދީޘް އަދި އެއްކޮށް އަޅުގަނޑުމެން ބާޠިލްކޮށް ނުލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ބުނެވިދާނެ އެ އުޚްރަވީ މަރުޙަލާ ހިސާބުން އެ ފެށުނީ. މާނައަކީ ފާލަމުގަ އޭނާ އޮތީ މިހާރު. އޭގެ ބައެއް ރިވާޔަތްތައް އެބަހުރި، އެ ޙަދީޘަށް ބާރު ލިބޭ ބައެއް ރިވާޔަތްތައް. މާނައަކީ އެ ބަރުޒަޚީ ޢާލަމުން އޭނާ ފާސްވެއްޖިއްޔާ، އޭނާ ދެން ކުރިއަށް އޮތް މަރުޙަލާ ފަސޭހަވެގެން ދާނެ ކަމަށް. އެކަމް ބަރުޒަޚީ ޢާލަމުގަ އޭނާއަށް އެތާނގަ ހިފެހެއްޓެވި، އެތާނގަ އޭނާ ޢަޒާބު ލިބިއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އަދި ކުރިއަށް އޮތް މަރުޙަލާ މާ ބޮޑަށް އަނދިރިވެ، ނުރައްކާތެރިކަން ބޮޑު ކަމަށް ރިވާޔަތްތައް އެބަހުރި އައިސްފަ. އެހެންވީމާ، އެ ހިސާބުން ކޮންމެ ގޮތެއް ވެސް އާޚިރަތުގެ ކަންތައްތައް އެހެރީ ފެށިފަ ދެން. ކަށްވަޅަށް ދިޔުމަށް ފަހުގައި ފުރަތަމަ މަރުޙަލާތާއި، ފުރަތަމަ މަރުޙަލާއި އާޚިރަތުގެ ކަންތައްތައް އޮތީ ފެށިފަ އެ ހިސާބުން. އެކަމަކު އެތާނގަ އަދި އެ ދިޔުމަށްފަހުގަ އަދި ޤިޔާމަތެއް ޤާއިމެއް ނުވޭ އޭނާގެ. ޤިޔާމަތް ހަމަ އެ ދުވަހު ޤިޔާމަތް ޤާއިމް ވާނެ އެކި ވަކި ދުވަހެއް އެއީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ލަވަ މިއުޒިކާއެކު ޙަރާމް ކަމަށް ގިނަ ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ. އެހެންވީމާ، ޤައުމީ ސަލާމް މިއުޒިކާ އެކު ކިޔުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އަދި މިއުޒިކް ޙަރާމް ކަމަށް ބުނާ ޞައްޙަ ދަލީލެއް އެބައޮތްތޯއޭ؟ އާދެ، މިއުޒިކާ އެއްކޮށް އަދި އަޅުގަނޑުމެން ޅެމެއް ކިޔަކަސް، އަދި މަދަހައެއް ކިޔަކަސް، އަދި ޤައުމީ ސަލާމެއް ނޫން، އަދި އެހެން އެއްޗެއް ކިޔަކަސް އޭތި ހުއްދައެއް ނުވާނެ. އޭތި ހުއްދައެއް ނުވާނެ މިއުޒިކާ އެއްކޮށް ކިޔާފިޔަކާއެއް. މިހާރު މިއުޒިކު މިއޮތީ ކޮންމެ ގޮތެއް ވިޔަސް، ބައިވަރު ދަލީލުތައް އެބަހުރި މިއުޒިކު މަނާކަމަށް. ކީރިތި ޤުރުއާނުގެ އާޔަތެއް ވެސް އެބައިން. އެ އާޔަތުގެ ތަފްސީރުގެ އެންމެ ބޮޑު ޢިލްމުވެރިޔާ އެ އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ ހުންނެވި ޢަބްދުﷲ އިބްނު ޢައްބާސް އެކަލޭގެފާނު ވިދާޅުވަނީ މިއުޒިކޭ އެއީ. ومن الناس من يشتري لهو الحديث، لهو الحديث އެތާނގައި. އެއީ މިއުޒިކާ ލަވަ ކަމަށް އެކަލޭގެފާނު އެވަނީ ވިދާޅުވެފަ. އެއީ ބޭކާރު ވާހަކަ ދެން ލަފްޒީ މާނަޔަކީ. މީސްތަކުންގެ ތެރެއިން ވޭ ބޭކާރު ވާހަކަ ހާސިލް ކުރާ މީހުން، އެތާނގަ ބޭކާރު ވާހަކައޭ އެކަލޭގެފާނު ވިދާޅުވަނީ ލަވަޔާ މިއުޒިކޭ. އަދި ފަހު ޒަމާނުގެ މީސްތަކުން އަންނާނެ ލަވަޔާ މިއުޒިކު ހުއްދަ ކުރާނެ ބަޔަކު. އަދި ބައިވަރު ދަލީލުތައް އެބަ ހުރި އެ ބަޔަކު މީހުން ރާބޮއެ މަސްތުވާތަކެތި ބޭނުންކޮށް އެރޭ ލަވަ ކިޔާ މިއުޒިކު ކުޅެ ނަށާ ހަދާނެތޭ. މީހުން ހެނދުން ވާއިރުގަ އެއްބަޔަކު ރާމާމަކުނުތަކަކަށް އަނެއްބަޔަކު އޫރުތަކަކަށް ބަދަލުވެފަ ވާނެ. އެކަހަލަ ބައިވަރު ރިވާޔަތްތައް އެބަ ހުރި އައިސްފަ. ދެން އަދި ހާއްސަކޮށް މި އެންމެ ބޮޑަށް މަނާކުރެވިފަ މިހިރީ މިއުޒިކު ކުޅޭ ސާމާނު. މިއުޒިކު ކުޅޭ ސާމާނު ބޮޑަށް މަނާކުރެވިފަ ހުރީ. އެ ސާމާނު ތާ މިއުޒިކު ކުޅެވޭނީ. އަދި އެ ސާމާނު މި ބޭނުން ކުރަނީ މިއުޒިކު ކުޅުމަށްޓަކާ، އެހެން ކަމެއް ކުރާކަށް ނޫންތާ އެ ސާމާނު ބޭނުން ކުރަނީ. އެއީ މިސާލަކަށް ރީތިކޮށްލާކަށް ނޫން، ތަން ރީތިކޮށްލާކަށް ނޫން އެ ބޭނުން ކުރަނީ. މިއުޒިކު ކުޅެން އެ ސާމާނު ބޭނުން ކުރަނީ. އެމަ އެ ސާމާނުގެ ވާހަކަ ހުރީ އައިސް. އެއީ ކުރީގެ ގެންގުޅުނު އެ ސާމާނު ނޫން އެއީކީ މިހާރު މި ބޭނުން ކުރަނީ. މިއުޒިކު ސާމާނުގެ ވާހަކަ ހުރީ މަޢާޒިފް. އެއީ މިއުޒިކު ސާމާނު، އެއީ މިއުޒިކު ސާމާނު ހުއްދަ ކުރާނެ ބަޔަކު ފަހު ޒަމާނުގަ އަންނާނެތީ. يستحلون الحر والحرير والمعازف. އެމީހުން ޒިނޭއާ، ފަށުވި ފޭރާމާ، އަދި މިއުޒިކު ސާމާނު އެމީހުން ހުއްދަ ކުރާނެތޭ. ފަހު ޒަމާނުގަ އަންނާނެ ޒަމާނެއް، އެ މީހުން، އެ ޒަމާނުގެ މީހުން ކަންތައްތައް ހުއްދަ ކުރާނެތޭ. އާދެ، އެހެންވީމާ އެއީ ކޮންމެ ގޮތެއްވިޔަސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ދެން މަނާ ކުރެވުނު ސަބަބުތައް ވެސް އޭރި ފެންނަން އަޅުގަނޑުމެންގެ ތެރެއަށް ގޮސް ގެނބިއްޖެ ކަމުގަ ވާ ނަމަ، ދެން އެ މީހުންގެ ކިބައިން ނުފެންނާނެ ނުބައި ކަމެއް ނުހުންނާނެ. ނުބައި ކަމުގެ ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ އެބަހުރި، ހުރިހާ ނުބައި ކަމެއްގެ އަސްލޭ މިއުޒިކު ކުޅެން ނެށުމަކީ، ޑާންސްކޮށް، ލަވަ ކިޔާ ކަންތައް ކުރުމަކީ ނުބައި ކަމެއްގެ އަސްލޭ. އޭގެ ތެރެއިން ހުރިހާ ނުބައި ކަމެއް ނިކުންނާނެ. ހުރިހާ ނުބައި ކަމެއް. އަޅުގަނޑުމެން މިއަދު މިއުޒިކް ކުލަބްތަކަށް ބަލާލަބަލަ، އޭގެން އެ ނިކުންނަ ހުރިހާ މަންޒަރުތަކެއް އޭގެން ނިކުންނާނެ. އޭގެ އެއްޖިންސުން ގުޅުން ހިންގުން، މަސްތުވާތަކެތި ބޭނުންކުރުން، ދެން ފާހިޝް ކަންތައްތައް އެ ސްޓޭޖް މަތީގަ މަސްތެއްވަނީ ފާޑެއްގެ. ޝައިޠާނާ ވަންނަނީ އެމީހުންގެ ބޮލު ތެރެއަށް. ވަންނަ ގަޑީގަ ދެން މިއުޒިކު ކުޅެމުންދާއިރުގަ، ނަށަމުންދާއިރުގަ މީހުންނަށް ކަންނޭނގެ މީހުންނަށް ބަރަހަނާ ވެވޭ ކަމެއް ވެސް. ހަމަ ސްޓޭޖްތަކުގަ ހަމަ މީހުން ކުރިމަތީގަ އެ ބަރަހަނާ ވެސް ވެލަނީ އަންހެނުން. ހަމަ ހުރިހާ ތަނެއްގަ ވެސް މިއުޒިކު ކުޅެ ލަވަ ކިޔާ މީހުންގެ ތިބޭ ސިފަ. އެ އިންސާނުންގެ ސިފައެއް ނުހުރޭ މީހުންގެ. އިސްތަށިގަނޑާ އެއްޗިހި ގޮތްގޮތަށް އަނެކެތިކޮށް ލެންސްތަކާ އެއްޗިހި ލައްވާފަ، ބޮމަޔާ އެތަން މިތަން ތޮރުފާ މުދިއަޅުވާފަ، ސުބްޙާނަﷲ، މީހުންނަކަށް އިންސާނުންގެ ސިފައެއް ވެސް އޮތް. އެ ޝައިޠާނާ އެންމެ އުފާވާ ކަންތައް ކަމަށް ވަނީ އެއީ. އެމީހުން ލަވަ މިއުޒިކު ކުޅުވާ ނަށާއިރުގަ މިވާ ގޮތަކީ އިންސާނީ ކަރާމާތްތެރިކަން އެމީހުންގެ ކިބައިން ގެއްލިގެން އެބަ ދޭ. އިންސާނީ ކަރާމާތްތެރިކަން. އެއީ ޝައިޠާނާ އެންމެ ބޮޑަށް އިންސާނާގެ ކިބައިން އެދޭ އެއްކަންތައް އެއީ. އެއީ އިންސާނާ ހައްދަވާފަ ﷲ އިންސާނާ ކަރާމާތްތެރި ކުރައްވާ، އިންސާނާގެ ބުރުސޫރަ ރިވެތި ކުރެއްވި ޖިންނިންނަށްވުރެ. ދެން މި ޝައިޠާނާ މި މީހުން މި އެދެނީ އިންސާނާގެ ބުރުސޫރަ ހުތުރުކޮށްލާ، އިންސާނާގެ ކަރާމާތް ވެއްޔާ މޮޑެލަން މި ބޭނުންވަނީ. އެ ކަންތައް އޭގެން އެބަ އޭނާއަށް ހާސިލްވޭ، ހާސިލްވީމަ އޭނާ އެންމެ އުފާވާ އެއްކަންތައް ކަމަށް ވަނީ އެއީ. އަޅުގަނޑުމެންނަށް ފެންނާނެ މި މިއުޒިކް ކުލަބްތަކުގަ މީހުން އެހެރަ އުޅޭ ގޮތް. ހަމަ ދޮގެއް ނޫން، އަޅުގަނޑުމެން ދިރާސާ ކޮށްބަލަން ނިކަން. އެ ހަމަ އެންމެންނަސް މި ތެދެއްކަން އެނގޭނެ. ހަމަ އޭގެން ނުނިކުންނަ ނުބައި ކަމެއް ނޯންނާނެ. ހުރިހާ ވައްތަރެއްގެ ނުބައި ކަމެއް އެ ކުލަބްތަކުން ނިކުންނާނެ. ހުރިހާ ނުބައި ކަމެއް އޭގެ. އާދެ، އެހެންވީމާ އެ ހުރިހާ ކަމަކަށްޓަކާ އެކަންތައް މަނާ ކުރެވިފައިވަނީ އެއީ މުރުއްވަތްތެރިކަމާ ވެސް މުޅިން ޚިލާފު އެކަންތައްތައް. ވިސްނާލީމަސް މިއަކަށް އެނގޭނެ. އިންސާނީ ކަރާމާތްތެރިކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ މާތް ކުރައްވާފަ، ބުރުސޫރަ ރިވެތި ކުރައްވާފައި ވަނީ އެ ކަހަލަ ކަންތައްތަކާ ދުރުވާން ޖެހޭނެ އިންސާނާ. އެ އަދި މުސްލިމު ނޫނަސް. މުސްލިމު ނޫނަސް. އެމާ އެ މުސްލިމު ނޫން މީހުންގެ ތެރޭގަ ވެސް މުރުއްވަތްތެރިން އެބަ ތިބޭ، ރިވެތި އަޚުލާގަށް ލޯބި ކުރާ މީހުން އެބަ ތިބޭ. އެ މީހުން ކައިރިއެއް ނުވޭ އެކަހަލަ ކަންތައްތަކާ. އެ މީހުން އެނގޭ އެ ބާވަތުގެ ކަންތައްތައްކަން އެއީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އިންސާނާގެ ހަށިގަނޑަށް ގެއްލުންވާ ކޮންމެ އެއްޗަކީ ޙަރާމް އެއްޗެކޭ. އެހެންވީމަ، ސިނގިރޭޓް އެއީ ޙަރާމް އެއްޗެކޭ ބުނާތީ އަޑުއަހަމޭ. އެހެންކަމަށް ވާނަމަ، ދުފަން ގެންގުޅޭ ފޯ އަދި ހުނި ފަދަ ތަކެއްޗަކީ ވެސް އިންސާނާގެ ހަށިގަނޑަށް ގެއްލުން ދޭ އެއްޗެއް ކަމަށް ވާތީ އެތަކެތި ވެސް ޙަރާމް ވާނެތޯއޭ؟ އާދެ، މިހާރު ސިނގިރޭޓާ ދެން ހުރިހާ އެއްޗެއް އެއްވަރެއް ނުވާނެ ދޯ، ހަމަހަމައެއް ނުވާނެ. މިހާރު ބައެއް އެއްޗެއް އެއްވެސް އެއްޗެއް ނެތް، މިސާލަކަށް ވަރަށް ގިނަ ކާބޯތަކެތީގެ ވެސް އެބަ ހުރި މިހާރު ގެއްލުންވާ ބައެއް ތަކެތި. މިހާރު ބައެއް އެއްޗެއް އެބަ ހުރޭ، އަނެއް މި ގިނަ ދުވަހު ބެހެއްޓުމަށްޓަކާ ބައެއް ކެމިކަލް އަޅާފަ އެބަ ހުރޭ. މިހާރު މޭވާ އެއްޗިހި ވެސް ގިނަ ދުވަހު ބެހެއްޓުމަށްޓަކާ އެބަ ހުރޭ ފާޑު ފާޑުގެ އެއްޗިހި އަޅާފަ. ތަރުކާރީ އެއްޗިހި ވެސް އެބަ ހުރޭ. އެ ގޮތުން އެ ބައެއް އެއްޗިހި އެބަ ހުރޭ، އެ ގޮތަށް ބަލައިފި ކަމުގަ ވެއްޖެ ގެއްލުން ވާ ބައެއް އެއްޗިހި އެބަ ހުރޭ. ކާބޯތަކެތީގެ ތެރޭގަ ވެސް. އެމަ އެއްވަރެއް ނުވާނެ ހުރިހާ އެއްޗެއް. މިހާރު ސިނގިރޭޓަކީ އެއީ ކޮންމެ ގޮތެއް ވިޔަސް ދެގޮތުން އެންމެ ގޮތަކުން ނޫނޭ ސިނގިރޭޓު މި ހަރާން ކުރައްވަނީ ޢިލްމުވެރިންނެއް. މިހާރު އޭގެ އެބައާދޭ ހަރާން ދެ ސަބަބު. އެއް ސަބަބަކީ އެއީ އިސްރާފެއް އެއީ. އެންމެން ގަބޫލު ކުރޭ އަތުން ބީވެގެން ދާ ކިހާ ބޮޑު އިސްރާފެއް ވެސް ފައިދާއެއް ނެތް ކަމަކަށް. އިސްރާފެއް ވަރަށް ބޮޑު. އެއީ އިންސާނާގެ އެ ހޯދާ އާމްދަނީގެ މިހާރު ބޮޑު ބައެއް އެ ބޭނުން ކުރާ މީހާގެ އާމްދަނީ އެއަށް އެބަ ޚަރަދުވެގެން އެބަ ދޭ. އެކަން މިސާލަކަށް އޭނާ ފައިދާ ހުރި ކަމަކަށް އޭނާ ރައްކާކޮށްފި އޭނަ އެނގޭނެ އެކަމަށްޓަކާ އޭނާ އަތުން އެ ބީވެގެން ދާ ވަރު. ބައެއް މީހުން އެބަހުރި ބުނެފަ، ތިމަންނަ ޙައްޖުވީމޭ، ތިމަންނަ ސިނގިރޭޓު ބުއިން ހުއްޓާލާފަ، އެ ސިނގިރޭޓަށް އެ ދާވަރު، ބިޑިއަކާ ސިނގިރޭޓަކާ އެ ދާވަރު ތިމަންނަ ޖަމާކޮށްގެން، އެއްކޮށްގެން، ތިމަންނަ ޙައްޖަށް ދިޔާމޭ. އޭނަ ސިނގިރޭޓު ބުއިން، ބިޑި ބުއިން ހުއްޓާލީ އޭނަ. ހުއްޓާލާފަ އޭނަ އެއަށް އެ ހަރަދުވާވަރު އޭނަ ފެށީ އެއްކުރަން. އެއްކޮށްފަ އޭނަ ޙައްޖަށް ދާވަރަށް އޭނަ ޖަމާވި ލާރި. އެހެންމަ އެ ކިހާ ބޮޑު އިސްރާފެއް އެއީ. އެ ޤުރުއާނުގައި އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ، إن المبذرين كانوا إخوان الشياطين. އެ އިސްރާފު ކުރާ މީހުންނަކީ އެއީ ޝައިޠާނާގެ އަޚުންނޭ އެއީ. ޝައިޠާނާގެ އަޚުންނޭ އެއީ. ولا تسرفوا، ތިޔަބައިމީހުން އިސްރާފު ނުކުރާށޭ. މިގޮތަށް އެބަހުރި ބައިވަރު ދަލީލުތައް އައިސް އިސްރާފު ނުކުރުމަށް އަންގަވާފަ. إن الله لا يحب المسرفين، އިސްރާފު ކުރާ މީހުން ދެކެ ﷲ ލޯބިވޮޑި ނުގަންނަވަތޭ. އަނެއް ސަބަބަކީ އެއީ ހަށިގަނޑަށް ގެއްލުން ދޭ އެއްޗެއް. އެއީ ދުނިޔޭގެ ހުރިހާ ޑޮކްޓަރުން އިއްތިފާގު ގާތްގަނޑަކަށް ހަށިގަނޑަށް ގެއްލުން ދޭ އެއްޗެއް ކަމަށް އެއީ. އެއީ މުސްލިމު ޑޮކްޓަރުން ކަމުގަ ވިޔަސް އަދި މުސްލިމު ނޫން ޑޮކްޓަރުން ކަމުގަ ވިޔަސް ހަމަ އެންމެން އެބަ އިއްތިފާގުވޭ އެބަ އޭގެ ސަބަބުން އެތައް ބަޔަކު ދުނިޔެއިން މަރުވެގެން ދާ ކަމަށް. ނާރުތައް ބެދިގެންނާ އަދި ކެންސަރުގެ ސަބަބުންނާ އެ ބައިވަރު ކަންތައްތަކުގެ ސަބަބުން އެ ސިނގިރޭޓުން އެ ލިބޭ ގެއްލުން. އެ ގެއްލުމުގެ ސަބަބުން އެބަ އެތައް ބަޔަކު ދުނިޔެއިން މަރުވެގެން އެބަ ދޭ. އެމަ ވަރަށް ބޮޑު ގެއްލުމެއް އެއީ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއޮތީ އަންގަވާފަ، ولا تقتلوا أنفسكم، ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ނަފްސުތައް ހަލާކު ނުކުރާށޭ، ޤަތުލު ނުކުރާށޭ. ولا تلقوا بأيديكم إلى التهلكة، ތިޔަބައިމީހުން އަމިއްލަ އަތްތަކުން ތިޔަބައިމީހުންގެ ނަފްސުތައް ހަލާކުގެ ތެރެއިން އެއްލާނުލާށޭ. މިހާރު މި ދެ ސަބަބާ ހުރެ މިއޮތީ ސިނގިރޭޓު ޙަރާމް ކުރެވިފަ. ދެން މިސާލަކަށް އޭގެ މައްޗަށް ޤިޔާސްކޮށް މިސާލަކަށް ފޯ، އަޅުގަނޑުމެން މި ދޮފާން ގެންގުޅޭ ފޯ މިސާލަކަށް، އެއީ ދެން އާދަކާދައިގެ ގޮތުގަ އެންމެން އެބަ ބޭނުން ކުރޭ އަޅުގަނޑުމެން ދިވެހިން އާންމު ގޮތެއްގަ އެބަ ބޭނުން ކުރޭ. ދެން އޭގެން އެ ފޯކުން ހަމަ ސިނގިރޭޓުން އެވާ ގެއްލުން ވޭތޯ؟ މިހާރު ބައެއް މީހުން އޭގެ ބައެއް ފައިދާތައް ވެސް އެބަ ބަޔާން ކުރޭ އެބަ އޭގެ ފޯކުން. ދެން އެޔަށް އެބަލާ ބިލެތް ހުނި. ބިލެތް ހުނި އެ މިސާލަކަށް އެ ބިލެތް ހުނިން އެބަ މަރާލާ އޭގެ ހުރި ޖަރާސީމުތައް. ޖަރާސީމުތައް އެބަ މަރާލާ އޭގެ ބިލެތް ހުނިން. ދެން އޭގެން އަދި ގެއްލުންތަކެއް ވާ ކަމަކަށް މާ ބޮޑަކަށް ދިރާސާތަކުން ދައްކާފައި މީހުން އެއްޗިތައް ބަޔާންކޮށްފައެއް ނެތް އަދި އެހާ ބޮޑަކަށް. އެ ފެތުރިފައެއް ނެތް، މަޝްހޫރުވެފައެއް ނެތް. އެހެންވީމަ ސީދާ ސިނގިރޭޓާ އެއްވަރަށް އެ ދެން މިސާލަކަށް ގެއްލުންވާ ކަމަށް އެމީހަކަށް ޔަގީންވާ ކަމުގަ ވެއްޖެއްޔާ އޭނާ އެކަން ހުއްޓާލަ ދުރުވޭ އެކަމުން އޭނާ. އެކަމަކު މިސާލަކަށް އޭތި އަޅުގަނޑުމެންނަށް މިސާލަކަށް ސީދާ އޭތި ޙަރާމް ކަމަށް ބުނެވޭނީ ޢިލްމުވެރިން އޭތި ދިރާސާ ކޮށްފަ އޭގެ ފަތުވާ ނެރުނީމަތާ. އެ ގޮތަކަށް ޢިލްމުވެރިންނެއް ނެތް އެ ސިނގިރޭޓަށް ނެރުއްވާފައިވާ ފަތުވާއެއް ސީދާ އެ އެއްޗިއްސަކަށް ނެރުއްވާފައެއް. އާދެ. ދެން މި ސުވާލަކީ، ޙައިޟުގެ ދުވަސްވަރު އަންހެން ކަނބަލުން މިސްކިތް ފޮޅާ ސާފުކުރުމަށް މިސްކިތަށް ވަދެ ނިކުތުމުގެ ޙުކުމަކީ ކޮބައިތޯ؟ މި ކުރީގެ ވެސް ވަރަށް ގިނަ ތަކުރާރު ވެފަ ސުވާލެއް. އާދެ، ތި ސުވާލު ހަމަ ރަނގަޅޭ، ތަކުރާރުވާ މައްސަލައެއް ނެތޭ. މިހާރު ވާގޮތަކީ ކައުންސިލުން އެމީހުން ވަޒީފާ އެބަ ދޭ މިސްކިތުގަ އެ ސާފުކުރުމުގެ ވަޒީފާތައް ހަމަ އަންހެނުންނަށް. މިސާލަކަށް އެމީހުން ވެސް ޖެހޭނެ ދޯ މިސްކިތަކީ އެއީ މަރުކަޒެއް ނޫނޭ މި ބުނީ ދުނިޔަވީ. އެއީ އަޅުކަން ކުރެވޭ ތަނެއް، އެ ތަނުގެ ޙުކުމްތަކެއް އެބަހުރި ޝަރީޢަތުގަ ބަޔާންވެގެން އައިސްފަ. އެހެންމަ މިސާލަކަށް ކައުންސިލުން އެފަދަ ކަންތައްތައް އިންތިޒާމް ކުރާއިރުގަ އެ ކަންތައްތައް ބަލަން ޖެހޭނެ އަސްލު ހަގީގަތުގަ. މިސާލަކަށް އެ ދުވަސްވަރުގަ އެ ކަނބަލުންނަށް މިސްކިތު ތެރެއަށް ނުވަދެވޭ ގޮތަށް. މިސްކިތު ތެރެއަށް ނުވަދެ އެކަނބަލުންނަށް އެ ކުރެވޭ ގޮތަށް އެ އިންތިޒާމު ހަމަޖައްސަން ޖެހޭނެ މީހުން. މިސާލަކަށް އެ ހަމަ ހަމަޖެއްސިދާނެތާ އަންހެންކަނބަލުން މިސްކިތު ބޭރު ސާފު ކުރުމާ، މިސްކިތު އެތެރެ ސާފު ކުރުމާ ފިރިހެނުން ހަމަޖެއްސިދާނެ. އެގޮތަށް ހެދިދާނެ. މިހާރު މިސްކިތުގަ ޙައިޟުވެރިންނަށް އެގޮތަށް މިސްކިތަށް ވަދެ މަޑުކޮށްލުން، ހަމައެކަނި މިސްކިތް ހުރަސްކޮށްލުން އެއީ، ހުރަސްކޮށް ނުވެއްޖިއްޔާ، ހުރަސްކޮށްލުން އެ ވަރު ހުއްދަ ކުރައްވާފަ މިވަނީ. އެނގޮތަށް ކިރިޔާވެސް މަޑުކުރާކަށް ނެތް ހުއްދަ ކުރައްވާފައި ޙައިޟުވެރިޔާއަކަށް މިސްކިތުގަ. އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިސްކިތުގަ އިން އެއްޗެއް ގެނައުމަށް ޢާއިޝަތުގެފާނަށް އެންގެވި. އެއީ އެކަމަނާ އެ ކޮޓަރިކޮޅު މި އިންނަނީ ހަމަ ފަރުދާއަކުން ވަކިކޮށްލައްވާ މިސްކިތާ. އެ ފަރުދާކޮޅު މިހެން އަތްލައްވާފަ އެބައިން އޭތި ނެގެން މިސްކިތުން. ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ ތިމަން ކަމަނާ މި އިންނެވީ ޙައިޟުގެ ދުވަސްވަރުގައި، ޙައިޟުގެ ޙާލަތުގައި މި އިނީ. ދެންނެވި ކަނބުލޭގެ އަތްޕުޅަކު ނެތެއްނުންހޭ ޙައިޟެއް. ކަނބުލޭގެ އަތްޕުޅަކު ނެތެއްނުންހޭ ޙައިޟެއް. މާނައަކީ އަތްޕުޅު މިސްކިތު ތެރެއަށް ވައްދާލުމަކު ނެތޭ މައްސަލައެއް. މީހާ ވަނުމޭ މައްސަލައަކީ. އެހެންވީމަ މިސްކިތުގެ ތެރެއަށް ޙައިޟުވެރިޔާ ވަދެ މަޑުކޮށްލުން އެއީ އެއްގޮތަކަށް ހުއްދަ ކަމެއް ނޫން. އެއީކީއެއް، އެ ކަންތައްތައް ޖެހޭނެ، އެ ކަންތައްތައްގެ މަސްއޫލުވެރިން، އެކަމާ ޒިންމާ ނަގައިގެން ތިއްބެވި މީހުން، އެ ކަންތައްތަކަށް ވިސްނާފަ، އެ ކަންތައްތައް އިންތިޒާމް ކުރަން ޖެހޭނީ ހަގީގަތުގަ. އޭރުން އެ ކަންތައްތައް ހުންނަ ރަނގަޅަށް. މިހާރު ގިނަ ކަންތައްތައް އެގޮތަކަށް ބަލައެއް ނުލެވޭ. ދެން ވަޒީފާ އެބަދޭ ހަމަ ފިރިހެނުން ވަޒީފާއަށް ހަމަ އެކަށީގެންވާ މީހުން ހުށަހަޅާފަ ހުއްޓަ ވެސް އަންހެނުންނަށް އެބަދޭ މިސްކިތު ސާފުކުރުމުގެ ވަޒީފާ. ސިޔާސީ ބައެއް ލައިނުތަކުން. އެހެން ހަދައިގެން ނުވާނެ އަސްލު. މިހާރު ސްކޫލްތަކު މަސައްކަތު ވެރިޔާ އަންހެނުން މައްސަލައެއް ނެތް. މި މިސްކިތަށް އެކަނބަލުންނަށް ނުވަދެވޭ ހާލަތު އެބަ އާދޭ. އެހެންވީމަ އެ ހާލަތްތަކަށް ރިޢާޔަތް ކުރަން ޖެހޭނެ، ބަލަން ޖެހޭނެ. އާދެ. އާދެ، ދެންމެ ސުވާލަކީ، ޖަލްސާތަކާ އެހެނިހެން ވެސް އެފަދަ ރަސްމިއްޔާތުތަކުގަ ރައީސުން، މިނިސްޓަރުން ފެންވަރުގެ މަތީ މަގާމްތަކުގަ ތިއްބަވާ ބޭފުޅުން، އަދި ދަރުސް ނުވަތަ ދީނީ ނަސޭހަތް ދޭ ތަންތަނުގަ ދީނީ ޢިލްމުވެރިން ވަޑައިގަތުމުން، ޖަލްސާ ނުވަތަ ދަރުސްއަށް ހާޒިރުވެ ތިބޭ މީހުން އެބޭފުޅުންނަށް ޢިއްޒަތް ދިނުމުގެ ގޮތުން ނުވަތަ އެނޫންވެސް ގޮތަކުން ކޮޅަށް ތެދުވަން ޖެހޭނެތޯއޭ؟ ނުވަތަ އެގޮތަށް ކޮޅަށް ތެދުވުމަކީ އެއީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އާދެ، މިހާރު ކޮޅަށް ތެދުވަން ޖެހޭނެތޯ؟ ނުވެއް ޖެހޭނެ ކޮޅަށް ތެދުވާކަށް. ދެން މިސާލަކަށް އެގޮތަށް އިޙްތިރާމުގެ ގޮތުން ކޮޅަށް ތެދުވުން އެއީ މައްސަލައެއްތޯ؟ އެ މިހާރު މިތާނގަ އެބަ ދެ ސުވާލު. ފުރަތަމަ ކަމަކީ ކޮޅަށް ތެދުވަން ޖެހޭނެތޯ؟ އެމީހުންނަށް ޢިއްޒަތް ދިނުމުގެ ގޮތުން، އިޙްތިރާމުގެ ގޮތުން ކޮޅަށް ތެދުވާކަށް ނުވެއް ޖެހޭނެ. އެކަމަކު ކޮޅަށް ތެދުވުމަކީ މައްސަލައެއްތޯ؟ ތެދުވުމަކީ މައްސަލައެއް ނޫން. އެއީ އިޙްތިރާމުގެ ތެދުވުން. އިޙްތިރާމުގެ ތެދުވުން ތެދުވުމަކީ މައްސަލައެއް ނޫން. އެއީކީއެއް އެކަމުގެ ދަލީލު ވެސް އެބައިން އައިސްފަ. އެއީ ސަޢުދު ބުނު މުޢާޛު، އެއީ ޚަންދަޤު ހަނގުރާމައިގެ ދުވަހު އެކަލޭގެފާނު ޒަޚަމްވެވަޑައިގަތީ. އެކަލޭގެފާނު ﷲގެ ނަބިއްޔާ އެކަލޭގެފާނަށް ޒިޔާރަތް ކުރައްވަން ފަސޭހަފުޅަކަށް އެކަލޭގެފާނު މަސްޖިދު ނަބަވީގަ ބޭއްވެވި. ޓެންޓެއް ޖައްސަވާފަ މަސްޖިދު ނަބަވީގަ ބޭއްވެވި. އެކަލޭގެފާނު ﷲއަށް ދުޢާ ކުރެއްވި މި ބަނޫ ޤުރައިޟާގެ ކަންތައްތައް ނިމެންދެން ތިމަންނަ ދުނިޔޭގަ ބަހައްޓަވާނދޭވެ. ދެން އެހިނދު އެ ލޭ މަނާވި. ﷲ ލޭ މަނާ ކުރެއްވި. އެއީ އަތުގެ މިތަނަށް އެކަލޭގެފާނު ތީރެއް އަރުވައިގެން އެ ނާރު ފަޅައިގެން ގޮއްސަ އިނީ. އެއިރު ބަނޫ ޤުރައިޟާގެ މީހުން އެއީ މަދީނާގެ ތިބި ޔަހޫދީންގެ ގަބީލާއެއް. އެއީ ތިން ގަބީލާގެ ތެރެއިން އެއް ގަބީލާ. އެ މީހުން އޮތީ އަހުދު ކަށަވަރު ހިފާފަ ﷲގެ ނަބިއްޔާއާ. އެއީ ބޭރުން އަންނަ އެއްވެސް، އިސްލާމް ދީނާ ޚިލާފަށް އަންނަ އެއްވެސް ލަޝްކަރަކަށް އެހީތެރި ނުވާނެ ކަމަށް. އެކަމަކު އެމީހުން ސިއްރު ސިއްރުން އަހުދު އުވާލި އެމީހުން. އެ އަހުދަށް ޣައްދާރުވީ. އެމީހުން ޚަންދަޤު ހަނގުރާމައިގަ އެ މައްކާގެ މުޝްރިކުންގެ އެ ލަޝްކަރަށް އެމީހުން ސިއްރު ސިއްރުން އެހީތެރިކަން ފޯރުކޮށްދިނީ. ﷲގެ ނަބިއްޔާއަށް އެ ޚަބަރު ﷲ ޖިބްރީލުގެފާނު ފޮނުއްވައިގެން ދެއްވެވި. އެކަލޭގެފާނު ހަތިޔާރު ނަންގަވައިގެން އެކަލޭގެފާނު ނާނާފުޅު ފިއްލަވަން އުޅުއްވަނިކޮށް، ޖިބްރީލުގެފާނު ވަޑައިގެން ދެންނެވީ، ތިމަންނަމެން އަދި ހަތިޔާރެއް ނުނަންގަވަމު. އެކަލޭގެފާނު ކީއްވެގެންތޯ އެ ހަތިޔާރު ތި ނެންގެވީ؟ އެކަލޭގެފާނު އަޞްޙާބު ބޭކަލުން އަންގަވާށޭ އަނެއްކާ ހަތިޔާރު އެޅުއްވުމަށް. އަދި ބަނޫ ޤުރައިޟާގެ ގަބީލާގެ މީހުން ކައިރިއަށް މިއަދު އިރުއޮއްސުމުގެ ކުރިން ދިޔުމަށް. އެކަލޭގެފާނު އެންގެވީ އެމީހުންނަށް. އެމީހުން ދިޔައިރުގަ އެމީހުން ތިބި ކިއްލާގަ ދޮރު ޖަހާ ބަންދުވެގެން، މީހަކު ވަނަ ނުދީ، ކިއްލާ ބަންދުކޮށްގެން ތިބީ އެމީހުން. ދެން ކިއްލާއަކަށް ވަދެވޭކަށް ނެތް. ކިއްލާ ފުނޑު ފުނޑުކޮށްލަން ޖެހޭނެ ވަންނަންޏާ. ދެން އެމީހުން އެއްބަސްވީ، އެމީހުންގެ ޙަލީފު، އޭރު އެމީހުން ޙަލީފެއްކަމަށް ބަލައިގެން ތިބީ ސަޢުދު ބުނު މުޢާޛު. ސަޢުދު ބުނު މުޢާޛު ކުރާ ނިޔާއެއް އެމީހުން ގަބޫލު ކުރާނެ ކަމަށް އެމީހުން ރުހުނީ. ދެން އެ ހިނދުގަ ސަޢުދު ބުނު މުޢާޛު ގެނެވުނީ ﷲގެ ނަބިއްޔާގެ އަރިހަށް. އޭރު މުސްލިމުންގެ ލަޝްކަރު މިއޮތީ އެ ކިއްލާ ވަށާލާފަ. ސަޢުދު ބުނު މުޢާޛު ގެނެވުނީ އެ ހިމާރުކޮޅެއްގެ މަތީގަ. އެކަލޭގެފާނު ވަޑައިގަތީމާ، އެކަލޭގެފާނުގެ އިސްތިޤުބާލަށް އިޙްތިރާމުގެ ގޮތުން ﷲގެ ނަބިއްޔާ އަޞްޙާބު ބޭކަލުންނަށް އެންގެވީ، "قوموا إلى سيدكم"، ތިޔަބައިމީހުންގެ ސާހިބާއަށް އިޙްތިރާމުގެ ގޮތުން ތިޔަބައިމީހުން ތެދުވާށޭ. އެމަ އެއީ، އެ ދަލީލުން އެބަ ހުއްދަ ކުރޭ، އެގޮތަށް އިޙްތިރާމުގެ ތެދުވުން ތެދުވެވޭނެ. މިހާރު ތެދުވުން މަނާވެގެން މިވަނީ އަޅުވެތިކަމުގެ ތެދުވުން. އެ ޙަދީޘެއްގައި އެބަ އިނދޭ އެގޮތަށް އެމީހަކަށްޓަކާ އެ އަޅުވެތިކަމުގެ ތެދުވުން މީސްތަކުން ތެދުވުމަށް ލޯބިކޮށްފި މީހާ، އޭނާ ނަރަކައިގެ އޭނާގެ ތަންމަތި ފަތުރާހުށިކަމެއް ޙަދީޘްގައި އައިސް އެބައިން. އެމަ އެ ތެދުވުމަކީ އެއީ އަޅުވެތިކަމުގެ ތެދުވުން. މާނައަކީ އަޅު ދާސްވުމުގެ ނިޔަތުގަ، އެ ނިޔަތުގަ އޭނާ މީސްތަކުން ކޮޅަށް ނެގުން، އޭތި މަނާވެގެން މިވަނީ. އެމަ އިޙްތިރާމުގެ ގޮތުން ތެދުވުމަކީ އެ މައްސަލައެއް ނޫން. ހަމަ އެގޮތަށް ޓީޗަރު މީހާ ކުލާހަށް ވަނީމާ އޭނާޔަށް އެ އިޙްތިރާމް ކުރުމުގެ ގޮތުން ދަރިވަރުން ތެދުވުމާ، އެގޮތަށް ޖަލްސާއަށް މިސާލަކަށް ބޮޑެތި މީހުން އައިމަ، އެ ޖަލްސާއަށް ހާޒިރުވެ ތިބި މީހުން ތެދުވުމާ، އެއީ މައްސަލައެއް ނޫން. އިޙްތިރާމުގެ ގޮތުން ތެދުވުމަކީ މައްސަލައެއް ނޫން. އާދެ. އާދެ. ދެން މި ސުވާލުގަ މިއޮތީ، ފުރަތަމަ ރަކުޢަތުގަ ނާސި ސޫރަތް ކިޔެވުނު ނަމަ، ނަމާދުގަ މި ދެވަނަ ރަކުޢަތުގަ ވެސް އެ ސޫރަތް ތޯއޭ ހަމަ ކިޔަވަން ޖެހޭނީ؟ އެ ސޫރަތް ކިޔެވުމަކީ މައްސަލައެއްތޯއޭ ތަކުރާރު؟ މިހާރު ދެ ރަކުޢަތުގަ ހަމަ އެއް ސޫރަތެއް ކިޔެވުމަކީ ވެސް އެއީ މައްސަލައެއް ނޫން. އަދި ކޮންމެހެން ތަރުތީބުން ކިޔެވުން ލާޒިމެއްވެސް ނޫން. އާދެ. ޤުރުއާން ތަރުތީބުން މާނަޔަކީ އެ ސޫރަތްތައް ތަރުތީބުން ކިޔެވުމެއް ލާޒިމެއް ނޫން. ނާސި ސޫރަތް ފުރަތަމަ ރަކުޢަތުގަ ކިޔެވިފަ އޮތަސް ދެވަނަ ސޫރަތުގަ ހަމަ ފަލަޤް ސޫރަތް ވެސް ކިޔެވިދާނެ. އާދެ. ޤުލް ހުވައްލާހު ވެސް ކިޔެވިދާނެ. މައްސަލައެއް ނޫން އެއީކީ. އެ ﷲގެ ނަބިއްޔާ ވެސް އެބަ ހުރި އެގޮތަށް ތަރުތީބު ނޫން ގޮތަށް ވެސް ކިޔުއްވާފަ. ނަމާދުގެ އެބަ ހުރި އެކަލޭގެފާނު ތަރުތީބު ނޫން ގޮތަށް ވެސް ކިޔުއްވާފަ. އެހެންމާ އެއީ ލާޒިމު ކަމެއް ނޫން ތަރުތީބުން ކިޔެވުމެއް. މިހާރު ޤުރުއާނުގަ މިންވަރެއް ކިޔަވާށޭ އަންގަވާފަ އޮތީ. فاقرءوا ما تيسر من القرآن. ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ އޮތީ ޤުރުއާނުން ފަސޭހަ މިންވަރެއް ކިޔަވާށޭ އަންގަވާފަ އޮތީ. އެ ތަރުތީބުން ކިޔަވާކަށް ނެތް އަންގަވާފަ. އެކަމަކު އާޔަތްތައް ކިޔަވަން ޖެހޭނެ ތަރުތީބުން. އެގޮތަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. އާޔަތްތައް ކިޔަވަން ޖެހޭނެ ތަރުތީބުން. މާނައަކީ އެއް އާޔަތް އެއް ސޫރަތުގަ ކިޔަވާފަ، އަނެއް އާޔަތް އެހެން ސޫރަތެއް ކިޔަވާފަ، އެގޮތަށް ކަމަކު ނުދާނެ. އާޔަތްތައް ކިޔަވަން ޖެހޭނެ ތަރުތީބުން، ސޫރަތްތައް ތަރުތީބުން ނުވިޔަސް މައްސަލައެއް ނެތް. އާދެ. އާދެ. ދެން މި ސުވާލުގަ މިއޮތީ، ދިޙްޔާ ކިޔާ މަލާއިކަތް ބޭކަލެއް، މި މަލާއިކަތް ބޭކަލެއް އުޅުއްވާތޯއޭ، މަލާއިކަތް ބޭކަލެއްގެ ނަންފުޅެއްތޯއޭ މި ދިޙްޔާ؟ އިނގޭތޯ؟ އާދެ، ދިޙްޔާ އެ މަލާއިކަތް ބޭކަލެއްގެ ނަންފުޅެއް ނޫން، އެ ޞަޙާބީ ބޭކަލެއްގެ ނަންފުޅެއް، އެ ދިޙްޔަތުލް ކަލްބީ. އާދެ. ދިޙްޔަތުލް ކަލްބީ އެއީ ޖިބްރީލްގެފާނު ﷲގެ ނަބިއްޔާގެ އަރިހަށް އިންސާނެއްގެ ސިފައިގަ ގިނައިން ވަޑައިގަންނަވަނީ ދިޙްޔަތުލް ކަލްބީގެ ސިފަފުޅުގަ. އެ ކަލޭގެފާނު ލިބިވަޑައިގެން ފަޚުރެއް އެއީ ދޯ، ޝަރަފެއް އެއީ. އެ ޞަޙާބީއަށް ލިބިވަޑައިގެންފައިވާ ވަރަށް ބޮޑު ޝަރަފެއް އެއީ. އެ ކަލޭގެފާނުގެ ސިފަފުޅުގަ ވަޑައިގަންނަވަނީ ޖިބްރީލްގެފާނު. ދެން ބުނެވޭ ގޮތުގަ އެއީ ވަރަށް ރީތި ބޭކަލެއް. ރީތި ބޭކަލެއް އެއީ، ސިފަފުޅު ރީތި ބޭކަލެއް އެއީ، ދިޙްޔަތުލް ކަލްބީ. ދިޙްޔަތުލް ކަލްބީ އެ މަލާއިކަތެއްގެ ނަންފުޅެއް ނޫން އެއީކީ. އެއީ ޞަޙާބީ ބޭކަލެއްގެ ނަންފުޅެއް އެއީ. އެ ޞަޙާބީގެ ސިފަފުޅުގަ ޖިބްރީލްގެފާނު އިންސާނެއްގެ ސިފަފުޅުގަ ﷲގެ ނަބިއްޔާގެ އަރިހަށް ވަޑައިގަންނަވާއިރުގަ ގިނައިން ވަޑައިގަންނަވަނީ އެކަލޭގެފާނުގެ ސިފަފުޅުގަ. އާދެ. ދެން މި ސުވާލަކީ، ރާޒުވާ ކުޅުމަކީ ދީނީ ގޮތުން ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އާދެ، ފުރަތަމަ ކަމަކީ ރާޒުވާ ކުޅުމަކީ އެއީ ވަގުތު ބޭކާރު ކޮށްލުމެއް އެއީ ވަގުތު. ދެން އަނެއްކާ އެފަދަ ކުޅިވަރުތަކަށް މި ދެވިހިފާ ކަމެއް އެއީ. ދެވިހިފާ ކަމެއް އެއީ، ދެވިހިފައިގެން ގޮސް މީހާ ކުރަންޖެހޭ ބައެއް އަޅުކަންތަކާ ހެޔޮ ކަންތައްތަކުން މީހާ ޣާފިލް ކުރުވާ އެބައި ކަންތައް. ރާޒުވާއަކީ ވަރަށް ފަސޭހައިން ދެވިހިފާ ކަމެއް. ދެން ދެވިހިފައިގެން ގޮސް މީހާގެ އަގުހުރި އެތައް ބައިވަރު ވަގުތެއް އެއަށް ހޭދަވެގެން އެބަދޭ. އަދި ޚާއްޞަކޮށް ހަމަ ދީނީ ކަންތައްތައް ކުރަންޖެހޭ ވަގުތުތައް، ޤުރުއާން ކިޔަވަންޖެހޭ ވަގުތުތައް، ޒިކުރު ކުރަންޖެހޭ ވަގުތުތައް، ސުންނަތް ނަމާދުތައް ކުރަންޖެހޭ ވަގުތުތައް، އަދި ބައެއް ފަހަރު އެއްޗަށް ދެވިހިފައިގެން ދިޔަ ދިޔައިނުން ގޮސް ނަމާދު ޖަމާޢަތް ކަޓާ، ޖަމާޢަތުން މީހާ ފަސް ޖެހި، އަދި ހަމަ އެފަދައިން ބައެއް ފަހަރު ނަމާދު އެޅޭ ގޮތްވެސް އެބަވޭ. ދެވިހިފައިގެން ދިޔަ ދިޔައިނުން. ހަމަ ފެންނާނެ އަޅުގަނޑުމެންނަށް އެއީ ވަރަށް ވަރުގަދައަށް ދެވިހިފާ އެއްޗެއް ރާޒުވާއަކީ. އެހެންވީމަ އެ ހުރިހާ ގޮތަކުން ބަލާއިރުގަ އެ އެއްގޮތަކަށް އޭގަ މަޝްޣޫލުވާން ހެޔޮވާވަރު ކަމެއް ނޫން. އެއީކީ މުސްލިމަކު، މާނައަކީ ދީނަށް ލޯބި ކުރާ މީހަކު. ދެން މިސާލަކަށް އޭގެ ދެވިނުހިފާ ގޮތަށް މިސާލަކަށް އޭތި ކުޅެލުން، ބައެއް ފަހަރު އިންނަ ހުސް ވަގުތުގަ ދެވިނުހިފާ ގޮތަށް އޭތި ކުޅެލުން. އެއީ ބައެއް ޢިލްމުވެރިން މިސާލަކަށް ބައެއް މީހުން ހުއްދަ ކަމެއް ކަމުގަ ދެކޭ. އެގޮތަށް އޭތި ކުޅެލުން. ކަމަކު އެގޮތަކަށް ނޫންތާ ދަނީ އެ. ކުޅެމުން ކުޅެމުން ގޮސް އެ ދެވި ހިފަނީ. އެ ކަހަލަ އެއްޗެއް އެއީ. މިހާ ގޮސް ލޯބި ޖެހި އޭގެ ތެރެއަށް ގޮސް ވަންނަ އެއްޗެއް އެއީ. އޭގެ ތެރެއަށް ވަންނަ އެއްޗެއް އެއީ. އެހެންވީމާ އެގޮތަށް އޭތި ދާކަމުގަ ވެއްޖެއްޔާ އޭތި ގޯސްވާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެ ވަގުތަކީ އެ ސުވާލު ކުރެވޭނެ ކަމެއް ގިޔާމަތް ދުވަހުގަ. ގިޔާމަތް ދުވަހުގަ ސުވާލު ކުރެވޭނެ ވަގުތާ ބެހޭ ގޮތުން އެހެންމާ އެކަމަށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭނެ. އަދި ބައެއް ޢިލްމުވެރިން އޭތި ޙަރާމް ކުރައްވާ. ބައެއް ޢިލްމުވެރިން ޙަރާމް ކުރައްވާ އޭތި، އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިން އާޔަތެއް ބާވާލައްވާފަ، إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان. މި އާޔަތް، މާއިދަ ސޫރަތުގެ މި އާޔަތް، މި އާޔަތުގަ މައިސިރުގެ ތެރޭގަ، މައިސިރު އަސްލު މި ކިޔަނީ ޖުވާޔަށް. އެކަމަކު މައިސިރުގެ ތަފްސީރުގަ އެބަހުރި ތަފްސީރު ޢިލްމުވެރިން ބައެއް ބޭބޭކަލުންގެ ބަސްފުޅުތައް ގެންނަވާފަ، ޝަޠުރަންޖު ވެސް އެބައިން އޭގެ ތެރޭގަ ހިމަނުއްވާ ބައެއް ޢިލްމުވެރިން. ޝަޠުރަންޖު މި ކިޔަނީ ރާޒުވާޔަށް. ރާޒުވާ މި ކިޔަނީ ޝަޠުރަންޖު، އެހެންމަ ޝަޠުރަންޖު އެބައިން އޭގެ ތެރޭގަ ހިމަނުއްވާފަ، އެހެންމަ އޭގެ ތެރަށް ވެސް އެބަ ބައެއް ޢިލްމުވެރިން ވައްދަވާ. މައިސިރުގެ ތެރަށް، މައިސިރު އެން ޙަރާމް ކުރައްވާފަ. މައިސިރު އެން ޙަރާމް ކުރައްވާފަ ކީރިތި ޤުރުއާނުގަ، އެހެންމަ އޭގެ ތެރެއަށް އެބަ ބައެއް ޢިލްމުވެރިން ވައްދަވާ އެބަ ޝަޠުރަންޖު. އެހެންމަ އެ ކަމުން ވެސް ރައްކާތެރިވާން ޖެހޭ އަޅުގަނޑުމެން. އޭގެ ތެރަށް ވަދެދާނެ ހަމަ ވަދެއްޖިއްޔާ އޭތި މައްސަލަ ޖެހިފަ. އެހެންމަ އެ ކަންތައްތަކުން އަޅުގަނޑުމެން ދީނަށް ލޯބިކުރާ މީހެއްކަމުގަ ވާނަމަ ރައްކާތެރިވުން ބުއްދިވެރިވެގެން ވާނީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ރައުޟާއަކީ ކޮން ތަނެއްތޯއޭ؟ އާދެ، ރައުޟާ މި ކިޔަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މިންބަރުކޮޅާ ކޮޓަރިކޮޅާ ދެމެދުގަ އިންނަ ތަންކޮޅާ. އެތަނަށް މި ކިޔަނީ ރައުޟާ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، ما بين منبري وحجرتي روضة من رياض الجنة. ތިމަން ކަލޭގެފާނުގެ މިންބަރުކޮޅާ ކޮޓަރިކޮޅާ ދެމެދުގައިވާ ތަންކޮޅަކީ އެއީ ސުވަރުގޭގެ ބަގީޗާތަކުގެ ތެރެއިން ބަގީޗާއެކޭ. ރައުޟާ މި ކިޔަނީ ބަގީޗާއެއް. އާދެ، ސުވަރުގޭގެ ބަގީޗާތަކުގެ ތެރެއިން ބަގީޗާއެކޭ އެއީ. އެހެންމާ އެ ދެން އަޅުގަނޑުމެންނަށް ކަންނޭނގެ ކޮން ކައިފިޔަތެއް ކަމެއް، ކޮން ކިހިނެއް ކަމެއް އެއީ ﷲގެ ނަބިއްޔާ އޮތީ ބަޔާން ކުރައްވާފަ. ދެން އެ ހަމަ އެ ޙަދީޘްފުޅުގައި ބަޔާން، ومنبري على حوضي. އަދި ތިމަން ކަލޭގެފާނުގެ މިންބަރުކޮޅު އެހެރީ ތިމަން ކަލޭގެފާނުގެ ޙައުޟުގެ މަތީގައޭ. އެ ގިޔާމަތް ދުވަހުގަ މަޙްޝަރުގެ މައިދާނުގަ ކޮންމެ ނަބީ ބޭކަލަކަށް ފެން އާރެއް އެބަ ދެއްވާތާ. އެ ބޭކަލަކަށް އެ ތަބާވި މީހުން ފެން ހިއްޕެވުމަށްޓަކާ އެ މަޙްޝަރުގެ މައިދާން ވަރަށް ދިގުލާ ދާނެ. އެ ބޭކަލެއްގެ އަތްޕުޅުން އެ ބޭކަލަކަށް ދެއްވާފައިވާ އާރުން ފެން ހިއްޕަވާފި މީހަކު، ފެން ބޮއެފި މީހަކު ދެން ހިސާބު ބެއްލެވުމަށް ދާން ދެން ކަރެއް ނުހިއްކާނެ. ﷲގެ ނަބިއްޔާއަށް އެ މަޤާމުން އެ މައިދާނުގަ ﷲ ދެއްވާފައިވާ އާރަށް މި ކިޔަނީ އަލް ޙައުޟު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރަނީ ތިމަން ކަލޭގެފާނުގެ މިންބަރުކޮޅު އެހެރީ ތިމަން ކަލޭގެފާނުގެ ޙައުޟުގެ މަތީގައޭ. ދެން އޭގެ އަޅުގަނޑު ކަންނޭނގެ ކައިފިޔަތެއް ކިހިނެއް ކަމެއް އެ ޙައުޟު ހަމަ ސީދާ އެތާނގަ ކަމެއް ﷲ ލައްވަވާނީ. ވައްލާހު އަޢްލަމް. ދެން އޭގެ ކައިފިޔަތު ﷲ ދެނެވޮޑިގެން ވާނީ. އެ ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ އެކަށީގެންވޭ އެ ތަންކޮޅު އެ ދުވަހުގެ އެތާނގަ އިނުން ވެސް. ދެން މީސްތަކުން އެ ބިންގަނޑު އަދި ބަދަލުކޮށްލައްވާނީ އެ، އަނެއް، ޤިޔާމަތް ޤާއިމުވުމަށް ފަހުގަ. يوم تبدل الأرض غير الأرض والسماوات. އެ ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިންގަނޑު އެހެން ބިމަކަށް ބަދަލުކޮށްލައްވަވާނެ، އަދި އުޑުވެސް، އުޑުތައްވެސް އެހެން އުޑަކަށް ބަދަލުކޮށްލައްވަވާނެ. ދެން ޔަހޫދިޔަކު، ޔަހޫދީ ޢިލްމުވެރިޔަކު ﷲގެ ނަބިއްޔާ ސުވާލު ކުރެއްވި، އެ ދުވަހުގަ އެ ބިންގަނޑު އެހެން ބިމަކަށް ބަދަލުކޮށްލެވޭ އިރުގަ މީސްތަކުން އޭރުގަ ވާހުށީ ކޮންތާކުތޯއޭ؟ މީސްތަކުން ވާހުށީ ކޮންތާކުތޯއޭ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި އޭރު މީސްތަކުން ވާނީ އެވަގުތުގަ ޞިރާޠުގެ އަނދިރިކަމުގެ ތެރޭގައޭ، ޞިރާޠު މަގު އެއީ، ޞިރާޠު މަގުގެ އަނދިރިކަމުގެ ތެރޭގައޭ. ތަނެއް ދޮރެއް ނުފެންނާނެ. އެއްވެސް ތަނެއް ދޮރެއް، އަލިކަމެއް، އެއްވެސް ކަހަލަ އަލިކަމެއްގެ ހިޔަންޏެއް ވެސް ނީންނާނެ ތާނގަ. އެ އަނދިރިކަމުގެ ތެރޭގަ އެންމެން ﷲ ބައިތިއްބަވާފަ، ދެން ބިންގަނޑު ބަދަލުކޮށްލައްވާނެ އެހެން ބިމަކަށް. އޭގެ ކުރިން އޮންނާނެ ހަމަ މި ބިން. އޭގެ ކުރިން އޮންނާނެ މި ބިން. އެހެންމާ އެކަށީގެންވޭ ހަމަ އެ ޙައުޟު، އެރީ ޙައުޟުގެ މަތީ ކަމަށް މިންބަރު، އެ ތާނގަ ކަމަށް. ދެން އެ ﷲ ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ، ވައްލާހު އަޢްލަމް ކިހިނެއް ކަމެއް. ދެން އޭގެ ސީދާ ކައިފިޔަތެއް ނޭނގެ. ﷲ އަޢްލަމް. ޝޭޚް، މި ޕްރޮގްރާމުގެ ވަރަށް ތަފާތު ސުވާލުތައް އަޅުގަނޑަށް އެބަ ލިބެމުން އެބަ ދޭ ހަމަ އިނގޭތޯ. މި ފަހަރުގެ މި ސުވާލުގެ މިއޮތީ މި މުދަލުގެ އަގު ޖެހުމާ މި ގަނެވިއްކުމާ ގުޅޭ ސުވާލެއް. މި ޕްރޮގްރާމުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެމުން އަންނަ ކަމަކީ އަސްލު އެއްދުވަހު އަނެއްދުވަހު އެއް އެޕިސޯޑުން އަނެއް އެޕިސޯޑަށް އަޅުގަނޑުމެންގެ މި ބެލުންތެރި ކުރައްވަމުން އަންނަ ސުވާލުތައް ވަރަށް ބޮޑަށް ތަރައްގީ ވަމުން އަންނަ ކަމަށް، އަދި ވަރަށް ގިނަ ތަފާތު ދާއިރާތަކުން ސުވާލު ކުރައްވަމުން އަންނަ ކަމަށް ހަމަ ޔަގީނުންވެސް މި ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް މި އެޕިސޯޑް އޮންނަ ކޮންމެ ރެއެއްގަ ވަރަށް ގިނަ ދީނީ މައުލޫމާތުތަކެއް ހަގީގަތުގަ މި ލިބިގެން ދަނީ. އެހެންމަ މި އެޕިސޯޑްތައް ބަރާބަރަށް ހަމަ ބައްލަވަމުން ގެންދިއުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. މިފަހަރު މި ސުވާލުގަ މިއޮތީ މުދަލުގަ އަގު ނުޖަހާ ފިހާރައިން އެއްޗެތި ގަންނަން އަންނަ މީހުންނަށް އެކި މީހުންނަށް އެކި އަގުގަ މުދާ ވިއްކުމަކީ މި މުދަލުގެ ވެރިޔާއަށް ހުއްދަ ކަމެއްތޯއޭ؟ އާދެ، ގަނެ ވިއްކުން މި އަންނަނީ އެ މީހުންގެ އަތްމައްޗަށް ދޫކޮށްލައްވާފަ މި އަންނަނީ ވިޔަފާރީގެ އަގު. އެމަ އޭގެ ނެތް ވަކި ޤައިދެއް ކަނޑައަޅުއްވާފަ. އޭގެ އޮތީ އިޙްސާންތެރިވާން އަންގަވާފަ. އިޙްސާންތެރިވާން އަންގަވާފަ އޮތީ، އެއްދުވަހަކު މަދީނާގެ ބާޒާރުގެ އެއްޗިހިގެ އަގު އަރާގެން ދިޔައީ ވަރަށް މައްޗަށް. އަގު އަރާގެން ދިޔާމަ އަޞްޙާބު ބޭކަލުން ﷲގެ ނަބިއްޔާގެ އަރިހަށް އައިސް ދަންނަވަނީ، غلا السعر، އެއްޗިހިގެ އަގުތައް އަރާގެން ހިނގައްޖެ. އެމަ ކަލޭގެފާނު އެއްޗިހިގެ އަގު ކަނޑައަޅުއްވާ ދެއްވަވާށޭ. ދެންނެވީ ﷲ އޭ އެއްޗިހިގެ އަގު ކަނޑައަޅުއްވާ ފަރާތަކީ. ﷲ އޭ އެއްޗިހިގެ އަގު ކަނޑައަޅުއްވާ ފަރާތަކީ. އެއްޗިހި ތަނަވަސް ﷲ ކޮށްލާ ދެއްވާ ވަގުތުގަ ހެޔޮވެގެން ދާނެ އަގު، ތަންކޮޅެއް ދަތިކޮށްލައްވާ ވަގުތުގަ ބޮޑުވެގެން ދާނެ. އެގޮތަށް ﷲ ލައްވާފަ ހުރިހާ ޒަމާނެއްގަ ވެސް. އެހެންމާ ވިޔަފާރިވެރިންނަކަށް އެގޮތަށް ޤައިދެއް ނެތް ކަނޑައަޅުއްވާފަ. އެމީހުންނަށް އަންގަވާފަ އޮތީ ތެދުވެރިވުމަށާ، އަމާނާތްތެރިވުމަށާ، އިޙްސާންތެރިވުމަށް ވިޔަފާރިވެރިންނަށް އަންގަވާފަ އޮތީ. އަނެއްކާ އެފަދަ ވިޔަފާރިވެރިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، التاجر الأمين مع السفرة الكرام البررة. އަމާނާތްތެރި ވިޔަފާރިވެރިޔާ، ތެދުވެރި އަމާނާތްތެރި ވިޔަފާރިވެރިޔާ އޭނަ ޤިޔާމަތްދުވަހުގަ ވާހުށީ ވަޙީ ލިޔުއްވާ މާތް މަލާއިކަތް ބޭކަލުންނާއެކުގައި. ކިހާ މާތް މީހަކަށްވީ އޭނާއޭ. އެއީ ވަރަށް ހާއްސަކޮށް، ވަރަށް މާތް ކަމެކޭ އެއީ، ތެދުވެރިކަމާއެކު ވިޔަފާރި ކުރުމަކީ. އަދި ﷲ ލެއްވި އާމްދަނީގެ ކަންތައްތަކުގެ ތެރޭގަ އެންމެ މާތް މަސައްކަތް އެ ވިޔަފާރި. އެމަ އެކަމުގަ ތެދުވެރިވާން އަންގަވާފަ އޮތީ. އަދި އެކަމުގަ މަކަރު ހަދާފި މީހުންނަށް ޤިޔާމަތްދުވަހުގަ އެންމެ ގަދަފަދަ ޢަޒާބު ދެއްވާނެ ކަން ވެސް ﷲ އަންގަވާފަ އޮތީ، ވިޔަފާރީގެ މަކަރު ހަދާ މީހުންނަށް. ހަމަ އެފަދައިން ބަޔަކު، ޤައުމެއްގެ ބަޔަކު ﷲ ދުނިޔޭގަ ހަލާކުވެސް ކުރައްވާފަ ވަނީ ވިޔަފާރީގެ މަކަރު ހެދި. ويل للمطففين ޤުރުއާނުގައި އޮތީ. ޝުޢައިބު ޢަލައިހިއްސަލާމް ޤައުމުގެ މީހުން ހަލާކު ކުރެއްވީ ކޮންކަމަކާ ހުރެ؟ އެއީ ވިޔަފާރީގެ މަކަރު ހަދާގެން. އަނެއްކާ ޤުރުއާނުގަ އޮތީ ويل للمطففين، ވިޔަފާރީގެ މަކަރު ހަދާ މީހުންނަށް ހަލާކު ހުއްޓޭ، ނަރަކައިގެ ޢަޒާބު ހުއްޓޭ. އެހެންމާ މި ވިޔަފާރި އޮތީ އެމީހުންގެ އަތްމައްޗަށް ދޫކޮށްލާ އިޙްސާންތެރިވާން އަންގަވާފަ އޮތީ. އެހެންމާ އެ ވިޔަފާރިވެރިންނަށް އެބައިން އެ އިޚްތިޔާރު. މިސާލަކަށް ތަންކޮޅެއް ނިކަމެތި މީހަކު އައިސް އޭނަ އަގު ހެޔޮ ކޮށްލާދީ. އޭނާގެ އިޙްސާންތެރިކަން އެއީ. ވިޔަފާރި ކުރަން އަންނާނީ އެއްވަރުގެ މީހުންނެއް ނޫން އަންނާނީ. ނިކަމެތިން ވެސް އަންނާނެ. އަތްމަތި ދަތި މީހުން ވެސް އަންނާނެ. ލާރިކޮޅު މަދު މީހުން ވެސް އަންނާނެ. އެހެންމަ އެ ކަންތަކަށް ރިޢާޔަތްކޮށް އެފަދަ މީހުންނަށް އިޙްސާންތެރިވެދީ، ﷲ ލޯބިވޮޑިގަންނަވާ ކަމެއް އެއީ. ދެން މިސާލަކަށް އެ އަގު ހައްދު ފަހަނަޅާވަރަށް އަގު ބޮޑުކޮށްލުން. އެއީ އެއްގޮތަކަށް އެކަށީގެންވާ ކަމެއް ނޫން. މިސާލަކަށް ބައެއް މީހުން އެބަ ތިބޭ ހަމަ ބާޒާރުން އެއްޗެއް އަގު ބޮޑުކޮށްލުމުގެ އިންތިޒާރުގަ. ހަމަ ތިބެފަ އެމީހުން ކުރިން ގެނެއްސަ ހުންނަ ސްޓޮކުގެ އަގު ވެސް އަރުވާލަނީ ހަމަ އެ އަގަށް. އެމީހުންނަށް ކިހާ ބޮޑު ފައިދާއެއް؟ ވަރަށް މަދޭ ތެދުވެރި ވިޔަފާރިވެރިޔަކު، ވަރަށް މަދޭ. މިހާރު އެމީހުން ކުރިން ގެނެއްސަ ހުރި މުދަލޭ މިހިރީ. އެ މުދާ އެމީހުން ކުރިން ގެނެއްސަ ހުރި އަގުގަ ވިއްކީމަ ނިމުނީއެއްނު. ދެން އެކަ މިހާރު އެ އަގު ބޮޑުވީ، އަގު ބޮޑުވާ ތަނާ ހަމަ އެ ވަގުތުން އެ ވަގުތަށް އެ ކުރިން ގެނެއްސަ ހުރި މުދާ ވެސް އޭނަ އަގު ބޮޑުކޮށްލަނީ. އޭނާ އެ މުދަލުގެ ފައިދާގެ ޑަބަލް ލިބިގެން އެދަނީ އޭރަށް. އެއީ އަނިޔާވެރިކަން އެއްގޮތަކަށް ވެސް އެއީ އިޙްސާންތެރިކަމާ މުޅިން ޚިލާފުވޭ. ދެން އެކަ ބައެއް މީހުން އިޙްތިކާރު ކުރޭ އެބަ. އިޙްތިކާރު ކުރޭ، އިޙްތިކާރު ކުރުމަކީ އެއީ މުދާ ފޮރުވުން. ފޮރުވާފަ އޭތި މުޖުތަމަޢަށް ދަތިވާ ވަގުތުގަ ނެރެ އަގު ބޮޑުކޮށް ވިއްކުން. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަނޑައެޅިގެން ޞަރީޙަ ޢިބާރާތުން މަނާ ކުރައްވާފަވާ ކަމެއް އެއީ އިޙްތިކާރު. އެހެން ވެސް ހަދާ އެބަ ވިޔަފާރިވެރި. އެމަ އެވެސް މަނާ ކަމެއް އެއީ. އެވެސް މަނާ ކަމެއް އެއީ. އެމަ އެ ވިޔަފާރީގަ ބަލަން ޖެހޭނީ އެ އިޙްސާންތެރިކަމާ ޚިލާފު ނުވާ ގޮތް. ފަގީރުންނަށް ހަމަ އިޙްސާންތެރިވުން އަގު ހެޔޮ ކޮށްލާ ދިނުން މައްސަލައެއް ނޫން އެއީކީއެއް. ދެން ހަމަ އާންމު އަގުގަ އެހެން މީހުންނަށް ހަމަ ފުދޭ މީހުންނަށް ފަގީރުކަން ނެތް މީހުންނަށް އާންމު އަގުގަ ވިއްކުން އެ މައްސަލައެއް ނޫން އެއީކީ. އަދި އެމީހުންނަކަށް މައްސަލައެއް ނުވެސް ޖެއްސޭނެ. މިވެނި މީހަކަށް އަގު ހެޔޮ ކޮށޭ ދިނީ. އެއީ އޭނާގެ ވިޔަފާރިވެރިޔާގެ އިޚްތިޔާރުގަ އޮތް ކަމެއް. އެއީ އެކަމުން އަނިޔާވެރިވާ ހިސާބަށް ނުގޮއްސިޔާ. މިސާލަކަށް ބައެއް މީހުންނަށް މާ ބޮޑު ތަފާތު އޭތި އެނގޭނެތާ މުޖުތަމަޢަށް. މިސާލަކަށް އެކަކަށް 5 ރުފިޔާ ދިން އެއްޗެއް އަނެކަކަށް 100 ރުފިޔާ ދިނީމަ އެ މާ ބޮޑު ތަފާތު. އެ ދެން މުޖުތަމަޢަށް އެނގޭނެ އެއީ ތަފާތު ކުރުންކަން އެއީ. ވަރަށް އާންމު އަގާ އެ އަގަށްވުރެ ހެޔޮ އަގާ އެނގޭނެ މީހުންނަށް. އެހާރު އެ އާންމުކޮށް އެ ވިއްކާ އަގަށްވުރެ ހެޔޮކޮށްލުން އެ ދަތި މީހާއަށް އެއީ ވިޔަފާރިވެރިޔާގެ އިޙްސާންތެރިކަން އެއީ. އެކަމުގެ މައްޗަށް ވަރަށް އަޖުރު ލިބިގެން ދާނެ. އާދެ. އާދެ، ހަމަ މި ސުވާލަށް ގުޅިގެން ޝޭހު މި އެބޭފުޅާ ކުރައްވާ ހަމަ ސުވާލަކީ، މުދާ ވިއްކަމުން ދާއިރު ބާޒާރުގަ އެ މުދަލެއް އަގު ބޮޑުވެއްޖެނަމަ ނުވަތަ އަގު ހެޔޮވެއްޖެނަމަ، ކިހިނަކުންތޯއޭ ހަދަންޖެހޭނީ؟ ދެންމެ ވާހަކަ ވެސް ދޯ ކުޑަކޮށް ބަޔާންވެގެން މިދިޔައީ. މިސާލަކަށް އޭނާ އިޙްސާންތެރިކަމަކީ އެއީ ދޯ، އޭނާ ކުރިން ގެނެސް ހުރި މުދާ، މިސާލަކަށް ބާޒާރުގަ އަގު ބޮޑުވީ މުދާ ކުއްލިއަކަށް. އޭނާ ކުރިން ގެނެސް ހުރި މުދާ ހަމަ ކުރިން އެ ވިއްކި އަގުގަ ވިއްކާނެ. އެ ވިއްކި އަގުގަ ވިއްކާނެ. އޭނާގެ އިޙްސާންތެރިކަމާ ޚިލާފު ދެން އަނެއްކާ އެ މުދާ އަގު ބޮޑުކޮށްލައިގެން ވިއްކުން. އޭރުން އެ ދަހިވެތިކަން އޭގެން ފާޅުވެގެން އެދަނީ އޭނާގެ ދަހިވެތިކަން. މަރޭ އޭނާގެ އިޙްސާންތެރިކަން ތާ އޭނާ ހަމަ ގަތް އަގުގަ އޭނާ ކިހާ ބޮޑު އަޖުރެއް އޭނާ ލިބިގެން ދާނެ ހަމަ ﷲގެ ޙަޟްރަތުގަ. މަދެއް ނުވާނެ އޭނާޔަކަށް. މަދެއް ނުވާނެ އޭނާޔަކަށް. އޭނާއަކީ އިޙްސާންތެރި ތެދުވެރި އަމާނާތްތެރި ކަމުގަ ވާ ނަމަ، އޭނާ ނުކުރާނެ އަގު ބޮޑެއް. އޭނާ އެ ގަނެފަ ހުރި އެ ސްޓޮކު ހުސްވަންދެން އޭނާ އެ އަގުގަ އޭނާ ވިއްކާނެ. ދެން އެ ގެންނަ މުދާ އެ ގެންނަ އަގުގެ ނިސްބަތުން އޭނާ އަގު ޖަހާނެ. ހަމަ އެފަދައިން މިސާލަކަށް އޭނާ ގެނެސް ހުރި މުދާ އަގު ހެޔޮ ކުރާ ތަނެއް އާދޭތަ؟ އާއްމުކޮށް ނުފެންނާނެ. މިހާރު މިސާލަކަށް ބާޒާރުގަ އަގު ހެޔޮވީ. އޭނާ ކުރިން ގެނެސް ހުރި ސްޓޮކު، އޭނާ އެ އަގު ބޮޑުކޮށް އޭނާ ގެނެސް ހުރި ސްޓޮކު. އޭތި އޭނާ ބާޒާރުގަ އަގު ހެޔޮވީމާ އޭނާ ހަމަ އަގު ބޮޑު ކުރާ ބީދައިން އޭނާ ކީއްވެ އަގު ހެޔޮ ވެސް ނުކުރަންވީ؟ އަގެއް ހެވެއް ނުކުރޭ، ބޮޑު އެބަ ކުރޭ. އެމަ ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާ އޭތި ޚިލާފު އޭނާގެ. އެމަ އޭނާ ކޮންމެ ގޮތެއް ވިޔަސް އެ ރަނގަޅެއް ނޫން އެކަން އެގޮތަށް ކުރުމެއް. އެއީ އާއްމުންނަށް އޯގާތެރިވާށޭ އޮތީ އަންގާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޯގާތެރިވޮޑިގަންނަވަނީ އަޅުތަކުންނަށް އޯގާތެރިވާ މީހުންނަށް. إنما يرحم الله من عباده الرحماء، ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، ﷲ އެކަލާނގެ އަޅުތަކުންގެ ތެރެއިން ﷲ އޯގާތެރިވޮޑިގަންނަވަނީ އެ އަޅުތަކުންގެ ތެރެއިން އެހެން މީހުންނަށް ވެސް އޯގާތެރިވާ މީހުންނަށޭ. އެމަ އޯގާތެރިކަމާ ވެސް ޚިލާފު އޭތި. އާދެ. ޝޭޚް، ދެން މިއާ ގުޅިގެން އަޅުގަނޑު ހިތަށް އަރާ ސުވާލަކީ، ބައެއް ވިޔަފާރިވެރިން މި ތަކެތި ވިއްކާއިރުގަ މި އޭގެ ތެރޭގެ މި ގޯސްވެފަ ހުންނަ އެއްޗެއް ނުވަތަ އަވަހަށް ހަލާކުވާ އެއްޗެއް އެބަހުރޭ މަތީގަ ބަހައްޓާ. އިނގޭތޯ؟ އޭގެ އަޑީގަ އޭގެ ރަނގަޅު ބައި. އިނގޭތޯ؟ އެގޮތަށް ވެސް އެބަ މި ބައެއް ކަހަލަ ކާބޯ އެއްޗެހި އެބަ ވިއްކާ ފަހަރު އެބަ އާދެ. މިކަމާ މެދުގަ އެއްވެސް ވަރަކަށް އެއްވެސް ދަލީލެއް މަނާކުރާ ވާރިދުވެގެން އައިސްފަވޭތޯ؟ އާދެ، އެބައޮތް ދަލީލެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްދުވަހަކު މަދީނާގެ ބާޒާރުން ވަޑައިގެންނެވިއިރުގަ، ވަރަށް ރީތި ކަދުރު ފުންޏެއް އެކަލޭގެފާނު ފެނިވަޑައިގެންނެވި. އޭގެ އެތެރެއަށް އަތްކޮށްޕާލައްވާފަ ނެންގެވިއިރު އެތެރޭގަ މިރީ ހަޑި ކަދުރު މިރީ. ދެން މީ ކޮން ކަމެއްހޭ؟ ދެންނެވީ އެ ފެން ޖެހިގެން ހަލާކުވެފަ ހުރި ކަދުރު އެ ފެނިދާނެތީ އެތެރަށް އަޅާފަ އެހެރީ. ބޭރަށް އެހެރީ ރީތި ކަދުރުކޮޅެއް އަޅާފަ. ދެންނެވީ ފެންނަ ގޮތަށް ބަހައްޓާށޭ. އެ ގޯސްވެފަ ހުރި ކަދުރުތައް، އެ ފީވަން ކައިރިވެފަ ހުރި ކަދުރުތައް މީހުންނަށް ފެންނަ ގޮތަށް ބަހައްޓާށޭ. ދެން ޙަދީޘްފުޅު ކުރަން، من غشنا فليس منا، އަހަރުމެންނަށް ކެހި ދީފި މީހާ އެ އަހަރުމެންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ އެއީ. އެމަ އެ ކެހި ދިނުމެއް އެއީ، ލަނޑު ދިނުމެއް އެއީ މީހުންނަށް، އެ ކަންތައް ކޮށްގެން ވާނެ. ރަސޫލުﷲ މަނާ ކުރައްވާފައިވާ ކަމެއް. އެގޮތަށް އެ ކަހަލަ އެއްޗިހި ވިއްކާއިރުގަ އެގޮތަށް ހަލާކުވެފަ ހުންނަ އެއްޗިހި އެތެރަށް އަޅައިގެން، އެ ހުރިހާ އެއްޗެއް މިކްސް ކޮށްގެން އޭތި އެގޮތް ހަދައިގެން ނުވާނެ. އެ ހަޑިވެފަ ބައި އެ ފެންނަ ގޮތަށް ބަހައްޓަން ޖެހޭނެ. ދެން ބައެއް އެއްޗިހި ހުންނާނެ ވަކި ނުކުރެވޭ ކަހަލަ އެއްޗިހި. ވަކި ނުކުރެވޭ ކަހަލަ އެއްޗިހި ހުންނާނެ. އޭތި ދެން ވައްކެއް ނުކުރެވޭނެތާ ކޮންމެ ގޮތެއް ވިޔަސް އެއްކޮށް ވިއްކޭ އެއްޗިހި ހުންނާނެ. ވަކިކުރުން އެ ބޮޑު ތަކުލީފަކަށް ވާ ކަހަލަ އެއްޗިހި ހުންނާނެ. އެހެންމަ އެ އެއްޗިސް ވައްކެއް ނުކުރެވޭނެ. އެ ދެން އުޒުރުވެރިވާނެ އެ އެއްޗިސް. އެ އެއްޗިހި ވިއްކާލާނީ އެއްކޮށް ނަގައިގެން. އެއްކޮށް، މިސާލަކަށް ފޯ. އޭގަ ހުންނާނެ ފީ ފޯކާ، ރީތި ފޯކާ. އެއްނު؟ މިހާރު އޭގެން ރީތި ފޯއް ކިހިނެއް ފާހަގަކުރާނީ؟ އެ ބޮޑު މުސީބާތަކަށް ވާނީ. އެހެންމަ އެ ނޭދެނީ، އެ ދޭނީ އެއްކޮށް. މިހާރު އެ އުޒުރަކަށް، އެ އުޒުރު ގަބޫލު ކުރެވޭނެ. އެ ކަހަލަ އެއްޗިހި. އެކަމަކު މިސާލަކަށް ކަދުރު އެއްޗިހި ވަކި ކުރެވޭ ކަހަލަ އެއްޗިހި، ހަލާކުވެފަ ހުންނަ ބައި ވަކި ކުރެވޭ ކަހަލަ އެއްޗިހި، އެ އެއްޗިހި އެއްކޮށްފަ، މިކްސްކޮށްގެން އެ އެއްޗިހި ވިއްކާގެން ނުވާނެ. އެ ފެންނަން ހުންނަން ޖެހޭނެ. އެ އެއްޗިހި ދެން އެ ހަލާކުވާ އެއްޗިހި ހުންނަ އެނގެން ހުންނަން ޖެހޭނެ އެއްޗިހި. އާދެ. އާދެ. ޝޭޚް، މިފަހަރުގެ ސުވާލު މިއޮތީ މި ވަސްވާސް ނުވަތަ ޝައްކު އުފެދުމާ ގުޅޭގޮތުން. ވަރަށް ގިނަ ފަހަރު ވަރަށް ގިނައިން މި ސުވާލު ޝޭޚް ޖަވާބު އަރުވާފައިވާ ސުވާލެއް. މި ސުވާލުގަ މި އޮތީ، މީހެއްގެ ހިތަށް ބައެއް ފަހަރު މާތް ﷲ އާ މެދު ބުނަން ނުކެރޭ، އަދި ބުނަން ހިތަށްވެސް އަރުވަން ބޭނުން ނުވާފަދަ ނުބައި އެއްޗިހި ހިތަށް އަންނަނީއޭ. ބައެއް ފަހަރު ވުޟޫ ކުރާއިރު ހިތަށް އަރަނީ، ތިން ފަހަރު މޫނު ދޮވެފިނަމަ، އެ ބަސް އެކަލާނގެއަށް ރައްދުވާނެ ކަމަށޭ މި ވުޟޫ ކުރާއިރު ވެސް މިކަހަލަ އެއްޗިހި ހިތަށް އަންނަނީއޭ. އަދި ބައެއް ފަހަރު ތިން ފަހަރު ދޮވެފިނަމަ. ތިން ފަހަރު މޫނު ދޮވެފިނަމަ އެ ބަސް، އޭނާގެ ހިތުގަ އެ އޮތް ބަސް އެކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްދުވާނެ ބާވައޭ. އޭނާގެ ހިތުގައި އަންނަ ވަސްވާސްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބެހޭ ގޮތުން. އިނގޭތޯ؟ ތިން ފަހަރު ތިޔަ ސާފެއް ނުވޭ ތަންކޮޅެއް އިބާރާތް. މިހާރު ވުޟޫ ކުރަން އޮންނައިރުގަ ތިން ފަހަރު ދޮވެފި ނަމަ. ތިން ފަހަރު އޭނާގެ މޫނު ދޮވެފި ނަމަ، އޭނާގެ މި ހިތުގަ މި އޮންނަ އަރުވަން، އޭނާ ހިތުގަ މި އޮންނަ މި ވަސްވާސް ނުވަތަ ﷲ އާ މެދު މި އޮންނަ ޝައްކު ނުވަތަ ހިތަށް އަރުވަން ނުވާ ކަންތައް އަނެއްކާ ﷲ ރައްދުވާނެ ބާވައޭ މޫނު ދޮންނައިރުގަ އެކަހަލަ ގޮތަކަށް މި އިނގޭތޯ؟ މޫނު އެތަންކޮޅެއް ފާޅުކުރަން ވެސް ބޭނުން ނުވަނީ. އާދެ. މިހާރު އެ ހިތަށް އެރީތީ ފާޅުކުރަން ވެސް އޭނަ ބޭނުން ނުވަނީ. އެކަހަލަ ގޮތަކަށް އާދެ. ދެން އަދި ބައެއްފަހަރު ހިނގާފާ ދާއިރުވެސް ވަކި މަގަކުން ނުގޮސްފި ނަމަ، ހަމަ މިގޮތަށް ހިތަށް އަރަނީއޭ. މީ ޝައިޠާނާގެ ވަސްވާސްތޯއޭ. އަދި ތަބާވުމުގެ ނިޔަތެއް ނެތި ހިތަށް ވައްދާ ގޮތަށް ޢަމަލު ކުރާނަމަ، ވުޟޫ ކުރާއިރު ތިން ފަހަރު މޫނު ދޮންނަ ނަމަ، އަދި އެ ހިތަށް އެރި ގޮތަށް ދާ ނަމަ، ދެން އަޅުގަނޑަށް ބޮޑަށް މި ވިސްނެނީ މީގަ މި އެއްކަލަ ވުޟޫ ކުރާއިރުގަ މި އަދަދާ މެދުގަ ޝައްކު އުފެދުމުގެ ވާހަކަ ކަމަށް މި ބޮޑަށް. އެހެންނެއް ނޫން ކަންނޭނގެ. ތިޔަ އަސްލު ސާފެއް ނުވޭ ތިޔަ. މިހާރު އޭނާ ހިތަށް އަރާ އެއްޗެއް ވެސް މިހާރު ސުވާލު ކުރަންޏާ ޖެހޭނެތޯ އަނެއް އޮޅުން ފިލުވާލަން. މިސާލަކަށް އޭތި ބުނެލަން ޖެހޭނެ މިކަހަލަ އެއްޗެއް އެބަ ހިތަށް އަރައޭ. މިހާރު ތީގަ އަޅުގަނޑަށް ނޭނގޭނެތާ ކާކު ކަމެއް ސުވާލު ކުރީއޭ. އެމެން ލަދުގަންނާކަށް ނުޖެހޭނެ. އާދެ، އާދެ. އެ ނުވާނެ. މިހާރު އޭނާ މިސާލަކަށް ހިތަށް އަރަނީ ކޯޗެއްތޯ އީމަތާ އަޅުގަނޑުމެންނަށް ސީދާ އެނގޭނީ އެކަމާނެ އެއްޗަކަށް ބެހޭގޮތުން އެއްޗެކޭ ބުނާ. މިސާލަކަށް ތީގަ އަޅުގަނޑަށް ވިސްނެނީ މިހެން ކީއްވެގެންހޭ ﷲ މި ތިން ފަހަރު ދޮންނަން މިއޮތީ އަންގަވާފަ. މިކަހަލަ ވިސްނުންތަ މިސާލަކަށް. އާދެ. އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ ތި އަދަދާ ދޭތެރޭ ޝައްކުވާތީއެއް ނޫން. ކީއްވެގެން ދެން އެހެންވެގެން ކަންނޭނގެ ﷲ މީތި ރައްދުވާނެ ބާއޭ. އެގޮތަށް އެކަހަލަ ގޮތަކަށް އެން ކީއްވެގެންހޭ އަދަދު މީނި މިގޮތަށް ކަނޑައަޅުއްވާ ތިން ފަހަރު ދޮންނަން. އާދެ. ދެ ފަހަރު ދޮންނަން ކީއްވެހޭ ނޭނގެވީ. ތިން ފަހަރު ކީއްކުރަންހޭ އެންގެވީ. އާދެ، މިހާރު އެކަހަލަ ވަސްވާސްތައް ވެސް ވަދެދާނެ ޝައިޠާނާ ވައްދާފާނެ. އޭގެން ދެން ޝައިޠާނާގެ ވަސްވާސްތަކުން ސަލާމަތްވުމަށްޓަކާ ކިޔަން ޖެހޭ ޒިކުރުތައް ކިޔާނެ. އަޢޫޛު ތިން ފަހަރު ކިޔާރޭ ވެސް އެބައޮތް. މިސާލަކަށް އެ ޢަމަލެއް ކުރަމުން ދާއިރުގަ އެގޮތަށް ވަސްވާސްތައް މާ ބޮޑަށް ވަންނަ ކަމުގަ ވާނަމަ، ހަމަ ﷲ އާ މެދު ވެސް ވައްދަފާނެ ހަމަ ނުބައި ވިސްނުންތައް ޝައިޠާނާ އައިތާ. ހަމަ ފާޑު ފާޑުގެ ވިސްނުންތައް ވައްދަފާނެ. ﷲ ގެ ނަބިއްޔާ އެބަހުރިތާ ޙަދީޘް ކުރައްވާ އެހެން ފަހަރު ބައެއް ފަހަރު މީހާ ހިތަށް އަރާނެ ތިމަން ހެއްދެވީ ކާކުހޭ. ދެން ހިތަށް އަރާނެ ﷲ އޭ. ދެން އެންމެ ފަހުން ގޮސް ޝައިޠާނާ އޭނާ ވައްދާނެ. ދެން އެންމެ ފަހުން ﷲ ހެއްދެވީ ކާކު ބާއޭ. މިކަހަލަ ވިސްނުން އައި ހިސާބަށް ގޮއްސިޔާ ދެން އަޢޫޛު ކިޔާރޭ. ދެން އެއަށް ވުރެ މައްޗަކަށް ދެން ސިކުނޑިއެއް ނުވެސް ދާނެތާ. އާދެ. އޭގެ މައްޗަށް ކިހިނެއް ސިކުނޑި ދާނީ؟ އެއަށް ވުރެ މައްޗަށް ދާ ގޮތަކަށް ނެތް ﷲ ސިކުނޑި ދެއްވާފައި އެއްވެސް މަޚުލޫޤަކަށް. އެހެންވީމަ ދެން އެއަށް ވުރެ މައްޗަކަށް ނުވެ ވިސްނޭނެ މީހަކަށް. އެ ހިސާބަށް ގޮއްސިޔާ ދެން އަޢޫޛު ކިޔާރޭ، އަޢޫޛު ކިޔާރޭ. މިހާރު ދެން ﷲ އާ މެދުގަ ހަމަ ނުބައި ވިސްނުންތަކެއް ވިސްނެދާނެ ހަމަ މީހާ ވިސްނަ ދީފާނެ ޝައިޠާނާ. އެ ގޮތަށް ވަރަށް ގިނަ މީހުން ވިސްނާނެ ކަމަށް ވެސް އެބަ ހުރި އާނެ. ގަސްތު ވެސް ވިސްނަފާނެ މީހަކު. يظنون بالله غير الحق ظن الجاهلية. މުނާފިޤުންނާ ބެހޭގޮތުން ﷲ ވަޙީ ކުރައްވާފައި، يظنون بالله، ﷲ އާ މެދުގަ މީހުން ވިސްނަތޭ ޖާހިލިއްޔަ ވިސްނުން. ޖާހިލިއްޔަ ވިސްނުން އެމީހުން ވިސްނަތޭ ﷲ އާ މެދުގަ. يقولون هل لنا من الأمر من شيء. އެމީހުން ބުނެތޭ މި ކަންތައްތަކުން ތިމަންނަމެންނަށް ވެސް އިޚްތިޔާރެއް ލިބިގެން ވޭ ބާއޭ. މާނައަކީ އުހުދު ހަނގުރާމަޔަށް ދިޔަ މީހުންގެ ވާހަކައޭ. އެމީހުން ވާހަކައަކީ މިތާނގަ ގަތުލުވާ މީހުން ގަތުލުވަނީތާއޭ. އާދެ. ތިމަންނަމެންނަށް ވެސް އިޚްތިޔާރެއް އެބަ ހެއްޔޭ މި ގަތުލު ނުވެ މި އެއްވެސް ތަކުލީފެއް ނެތި ތިމަންނަމެންނަށް މި ސަލާމަތްވެގެން އައުމުގެ. ކޮންމެއަކަސް އެގޮތަށް އެ ވިސްނުންތައް އެބަ ގެނެސްވެސް ގަނެވޭ، އެބަ ޝައިޠާނާގެ ފަރާތުން ވެސް އެބަ އާދޭ. އެގޮތަށް ސީދާ އަމިއްލަޔަށް އެފަދަ ވިސްނުންތައް ގެނެސްގެންފިއްޔާ އޭނާ ﷲ ގާތުން ފާފަ ފުއްސެވުމަށް އެދޭ. ފާފަ ފުއްސެވުމަށް އެދޭ. އޭނާ އެ ފާފަޔަކަށް އެ އައީ އޭރަށް. އެ އަމިއްލަޔަށް ގެނެސްގެންފިއްޔާ. ދެން އެ ހިތަށް އެރީ އޭނާ ބޭއިޚްތިޔާރުގަ، އޭނާ ގަސްތަކު ނޫން، ޝައިޠާނާގެ ފަރާތުން އެރީ. އަޢޫޛު ކިޔާ އޭނާ ދެން ޝައިޠާނާގެ ވަސްވާސްތަކުން ސަލާމަތްވުމަށްޓަކާ އެ ހުންނަ ތަޢައްވުޛާތުތައް އޭނާ ކިޔާ. އެހެންވީމާ އެ ކަމުން ﷲ އިރާދަކުރެއްވިއްޔާ ރައްކާތެރިވާނެ. ދެން މި ހުންނަ ޝައްކުގެ ކަންތައްތައް ދެން އަޅުގަނޑުމެން ކުރީގެ ވެސް ހަމަ އެޕިސޯޑްތަކުގަ މި ވާހަކަތައް ދައްކާފަ ހުންނާނީ. ޝައްކުގެ ކަންތަކުގެ ތެރެއަށް މީހާ ވަދެއްޖިއްޔާ ދެން އެ ވަރަށް ނުރައްކާތެރި ކަމެއް އެއީ ހަގީގަތުގަ. އެއީ ދެން ވަރަށް ނުބައި ބައްޔެއް އެއީ. ފަރުވާއެއް ނެތް ބައްޔެއް އެއީ އަސްލު ހަގީގަތުގަ. އެހެން އެއްގޮތަކުން ބުނާނަމަ. ވާގޮތަކީ ފަރުވާއެއް ނެތި އަޅުގަނޑު މި ދަންނަވަނީ އަސްލު ހަގީގަތުގަ ފަރުވާއެއް ނެތީމަކާ ނޫން. އެ ހަމަ އެ ޒިކުރުތައް ކުރީމަ ފަރުވާއެއް ލިބޭ އެބަ. އެކަމަކު މީހާ ޔަކަށް ގަބޫލެއް ނުކުރެވޭ މިކަމަށް ފަރުވާއެއް އިންނަ ކަމަކަށް. އެ ޝައްކުތައް އޭނާ މަސައްކަތެއް ނުކުރޭ ދުރުކުރާކަށް. މިހާރު އޭނާގެ ވެސް މަސައްކަތުން އެ ޝައްކު ދުރުވާނީ. ހަމައެކަނި ޒިކުރުތައް ކުރިޔަކަސް ނުވާނެ ދުރެއް. އަދި ހަމައެކަނި ދުޢާ ކުރިޔަކަސް ނުވާނެ ދުރެއް. އޭނާގެ ވެސް އިންނަން ޖެހޭނެ މަސައްކަތެއް އޭގަ. މާނައަކީ އެ ގަދަކަމުން އޭނާ އެ ފިލުވަން މަސައްކަތް ކުރަން ޖެހޭނެ. މިހެންނެއް ނޫނޭ، މިހެންނޭ. މިހެން ވާނެކޭ ތިމަންނަ ވުޟޫ ކޮށްފީމޭ ތިމަން ރަނގަޅަށް. ތިން ފަހަރު ތިމަންނަ ގުނަވަން ދޮވެފީމޭ. އެގޮތަށް ގަދަ ކުރާނީ ނަފްސާ. ނަފްސަށް ގަދަ ކުރާނީ. އޭނަ ޒުވާބު ކުރާއިރު ގަދައެއް ނުކުރޭތަ؟ ހަމަ އެންމެ ފަހުން އޭނަ ގަބޫލު ކުރަންދެން އެބަ ގަދަ ކުރޭ. ޒުވާބު ކުރާއިރު. ނަފްސާ ކީއްވެގެން އެ ހަނގުރާމަ އޭނަ ނުކުރަންވީ؟ ހަމަ އޭނައަށް އޭނަގެ ނަފްސާ ވެސް އެ ހަނގުރާމަ ކުރެވިދާނެ. ނަފްސާ ޒުވާބު ކުރޭ އޭނަ. ކުރެވިއްޖޭ މިހާރު ތިން ފަހަރު. ކުރެވިއްޖޭ ރަނގަޅަށޭ ތި ކުރީ. ހަމަ ނިޔަތްވެސް ގަނެވިއްޖޭ ނަމާދުގަ. ގަދަ ކުރޭ ނަފްސާ. އޭރުން ހަމަ ދުވަސްކޮޅަކުން އެކަން ރަނގަޅުވެދާނެ. އެމަ އޭނަގެ ވެސް މަސައްކަތަކާ އެކުގަ އެކަންތައް ރަނގަޅުވާނީ. ހަމައެކަނި ދުޢާއަކުން ޒިކުރަކުން ނުވާނެ ރަނގަޅެއް. އާދެ. އާދެ. ދެން ހަމަ މި ސުވާލުގަ މި ބޭފުޅާ ވަރަށް ބޮޑަށް މި ކަންބޮޑުވެފަ މި ވަނީ. މިކަހަލަ ވަސްވާސްތަކުގެ ސަބަބުން އަނެއްކާ މި މީހާ ދީނުން ބޭރުވާ ފަދަ ހާލަތަކަށް ހިނގާދާނެ ބާވައޭ ތިމަންނަ މި ހިތަށް މި އަބަދާ އަބަދު މި އަރާ އެއްޗީގެ ސަބަބުން. މިހާރު އެ އެއްޗިތައް ދުރުނުކުރާ ކަމުގަ ވެއްޖިއްޔާ، އޭނާ އެކަމާ އަޅާނުލާ ހުންނަންޏާ، އޭތި ވަދެގެންދާނެ ޝައްކަކަށް ވެގެންދާނެ، ދީނާ މެދުގަ ޝައްކު ކުރެވެން ފަށާފާނެ، ﷲ ވޮޑިގެންވުމާ މެދުގަ ޝައްކު ކުރެވެން ފަށާފާނެ، އެ ހިސާބަށް ދެން ގޮއްސިޔާ މީހާގެ ހަލާކު އެއީ. އެމަ އެ ހިސާބަށް ދިޔުމުގެ ކުރިން އެ ޝައްކުން އޭނަ ދުރުވެވޭތޯ މަސައްކަތް ކުރޭ. ދުރުވެވޭތޯ މަސައްކަތް ކުރޭ، ﷲ ދުޢާ ކުރޭ. ދުޢާ ކުރުމާ އެކުގަ އޭނާ އަމިއްލައަށް ގަދަކަމުން އެ ނަފްސާ ހަނގުރާމަ ކުރޭ، އެ ކަންތައްތައް ހިތުން ދުއްވާލުމަށް. އެ ގޮތަށް އަބަދު އެ ވަސްވާސްތައް ވަންނަ ކަމުގަ ވެއްޖިއްޔާ، އޭގެ މަތީ ދެމިހުރެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، ބޮޑު ބައްޔަކަށް އެ ކަންތައް ވެގެން ދާނީ. ދެން ދީނާ މެދުގަ ޔަގީންކަމެއް ނުވާނެ އޭނައަކަށް. ދެން ހަމަ ޝައްކުވާނެ. އެ ޝައްކު އެންމެ ފަހުން ވެގެން ހިނގާދާނެ ހަމަ ދީނުން ބޭރުވާ ކަމަކަށް، ދީން ދޫކޮށްލާ ހިސާބަށް ވެސް ހިނގާދާނެ. އެހެންމާ އޭގެ ކުރިން އޭނާ އެކަމަށް ފިޔަވަޅު އަޅާ. ފިޔަވަޅު އަޅާ އޭތި ހަމަ ޝައްކުގެ ތެރެއަށް ވަންނަ މީހުން ހަމަ ވަރަށް މަތީ ދަރަޖައަށް އެބަ ދޭ އެ ކަންތައް. ދެން ވަރަށް ނުވޭ ރަނގަޅު ވެސް. ދެން ހަމަ އޭގެ ތެރޭގަ އުޅެނީ. ދެން ވަރަށް ނުރައްކާ އެ މީހުން. ދެން އެ ހުރިހާ ކަމެއްގަ ދެން އެންމެ ފަހުން ޝައްކު ހަމައެކަނި ފުރަތަމަ ވަންނަން ފަށާނީ ދީނީ ކަންތައްތަކުގެ ތެރެއަށް ވަންނަމުން، ވަންނަމުން، ވަންނަމުން ގޮސް ހަމަ ދުނިޔަވީ ކަންތައްތަކަށް ވެސް ވަންނަން ފަށާނެ. ހަމައެކަނި ދީނީ ކަންތަކަށް ނޫން، ދުނިޔަވީ ކަންތަކަށް ވެސް ވަންނާނެ. ދެން އެ ވެގެންދާނެ ބޮޑު، ނަފްސާނީ ބޮޑު ބައްޔަކަށް ވެގެންދާނެ އޭތި. އެހެންމަ އޭގެ ކުރިން އޭނާ ނަފްސާ ހަނގުރާމަ ކުރޭ އެކަންތައް ރަނގަޅު ކުރުމަށް. އެއީ ނަފްސާ ހަނގުރާމަ ކުރަން ޖެހޭ ކަމެއް އެއީ. ނަފްސުގެ ޖިހާދު ވެސް އެބަ އޮވޭތާ. ނަފްސުގެ ޖިހާދު އަދި އެންމެ މާތް ޖިހާދު ކަމުގައި އޮތީ ބަޔާން ކުރައްވާފަ. އެމަ ނަފްސާ ހަނގުރާމަ ކުރަން ޖެހޭ ހާލަތެއް އެއީ. އެ ކަންތައްތައް ރަނގަޅު ކުރުމަށް. ދެން މިސާލަކަށް ބައެއް މީހުން ހިތަށް އަރާފާނެ ތިމަންނަ މިކަން މި ޖެހުނީ ކީއްވެގެން ބާއޭ، އެ މީހުން ވެސް ހަމަ އެ ތިބީ އެ މީހުންނަކަށް ވެސް ނުޖެހޭ. އިމްތިހާނުތައް އަންނާނެ ﷲގެ ޙަޟްރަތުން ތަފާތު ގޮތްގޮތަށް. ތަފާތު ގޮތްގޮތަށް އަންނާނެ އިމްތިހާނުތައް. އެހެންމަ އެ އިމްތިހާނުތަކުން އޭނަ ފާސްވޭތޯ އޭނަ މަސައްކަތް ކުރަން ޖެހޭނީ. މިހާރު އޭނާ މިސާލަކަށް އެރީ ޝައްކު ކަންތައް އައިއްސަ. އޭނާ ދެން ޖިހާދު ކުރޭ ނަފްސާ އެ ކަންތައް ރަނގަޅު ކުރުމަށް. އެ އިމްތިހާނު ކާމިޔާބުވާން އޭނަ މަސައްކަތް ކުރޭ. އޭނާ އިމްތިހާނެއް ގޮތުގަ އެރީ އައިއްސަ އޭނާ. އެހެންމަ އެ އެންމެންނަކަށް ﷲ ހުރިހާ ކަމެއް ނުޖައްސަވާނެ. މިހާރު މުސީބާތްތައް ﷲ އެކި މީހުންނަށް އެކި ގޮތަށް އެކި މުސީބާތްތައް އެ މިންވަރު ކުރައްވަނީ. ދެން އަނެއްކާ ހަމައެކަނި މުސްލިމުންނަކަށް ވެސް ނޫން، ހަމަ ކާފަރުންނަށް ވެސް މުސީބާތްތައް ﷲ މިންވަރު ކުރައްވާތާ. އެ މީހުންނަށް ދެން ޢަޒާބަކަށް ވެގެން އެ ދަނީ އެ މުސީބާތްތައް. މުއުމިނުންނަށް ބޮޑު އިމްތިހާނަކަށް. އެ މީހުންނަށް އެ ކަމުގެ މައްޗަށް ކެތްތެރިވެ، އެ ކަމުން އޭނާ އިޞްލާޙުވެ، ދެން އެތައް މަޤްޞަދުތަކެއް އެބައޮވޭ އިމްތިހާނުތައް ﷲ މިންވަރު ކުރެއްވުމުގެ. އެ މަޤްޞަދު އޭނާ ކިބައިން ޙާޞިލު ވެއްޖެ އޮތީ ބޮޑު އަޖުރެއް އޭނާ ލިބި ގޮއްސަ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މާލޭ ފަޅުގަ ބޯޓު އޮއްވާ، ބޯޓުގަ ޖަމާޢަތް ހަދާގެން ނަމާދު ކުރަނިކޮށް، މިސްކިތަށް ގޮސް، މިސްކިތުގެ ޖަމާޢަތުގަ ބައިވެރިވެވިދާނެތޯއޭ؟ އާދެ، މިހާރު އެއް ނަމާދެއް ދެ ފަހަރަކު ނުކުރެވޭނެ. އެއް ނަމާދެއް ދެ ފަހަރަކު ނުކުރެވޭނެ. މިސާލަކަށް އޭނާ އިޝާ ނަމާދު އެ ކުރީ ބޯޓުގަ ޖަމާޢަތުގަ. ކޮށްފަ މިސާލަކަށް އޭނާ މިސްކިތަށް ދިޔައިރުގަ މިއޮތް އިޝާ ނަމާދަށް ޖަމާޢަތް ފަށަނީ. ދެން އޭނާ ހަދަން ޖެހޭނެ ގޮތަކީ ސުންނަތް ނަމާދެއްގެ ގޮތުގަ އޭނާ ދެން ބައިވެރިވާނީ ޖަމާޢަތުގަ. ބައިވެރިވާން ބޭނުމިއްޔާ. ސުންނަތް ނަމާދެއްގެ ގޮތުގަ. ދެން އިޝާ ނަމާދު އޮތީ އޭނާ ކޮށްފަ ޖަމާޢަތުގަ. ދެން އިޝާ ނަމާދެއް އޭނާއަކަށް ނުކުރެވޭނެ. ދެން އޭނާ ޖެހޭނެ ސުންނަތް ނަމާދެއްގެ ގޮތުގަ އެ ނަމާދު ކުރަން ޖެހޭނީ ޖަމާޢަތުގަ ކުރާއިރުގަ. އާދެ. މި އަނެއް ޝޭޚް މީގަ މި ޖަމާޢަތުގެ އެއްކަ ބޯޓުގަ ޖަމާޢަތް ހަދާފަ އޮއްވަ، އެ ޖަމާޢަތުގަ ބައިވެރި ނުވެ ގޮސް އެއްކަލަ އެއްގަމަށް އަރާފަ މިސްކިތެއްގަ ޖަމާޢަތުގަ ބައިވެރިވެދާނެތޯ؟ އެކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް މިތީގަ މި ފާހަގަ ކުރެވެނީ އިނގޭތޯ މި ސުވާލުގަ. އާދެ، މައްސަލައެއް ނޫންތާ އެއީ. މިއަށް ހަމަ އިޚްތިޔާރެއް އެބަ އިނގޭ ބޮޑު ޖަމާޢަތެއްގަ ބައިވެރިވެ ނުވަތަ މިސްކިތުގެ އަޖުރު ޙާޞިލު ކުރުމަށްޓަކާ، މިސްކިތާ އެހެން ތަނަކާ އެއްވަރެއް ނުވާނެތާ. ކޮންމެ ގޮތެއް ވިޔަސް. މިސްކިތްތައް އެ މާތްވެގެންވާ ތަންތަން އެއީ، ބޯޓުގެ ނަމާދު ކުރާ ކޮޓަރި އެތަނެއް ނުވާނެ މިސްކިތަކަށް. އެމާ މާލެ ފަޅަށް އޮތީ ވަދެފަ މިހާރު މީހުން އުޅޭ ސަރަހައްދަކަށް އާދެވިފައި އޮތީ. އެހެންމަ އޭނާ މިސްކިތަށް ދިޔުމުގެ އިޚްތިޔާރު އޭނާގެ އެބަ އޮތް. އެ ޖަމާޢަތު ކޮންމެހެން ކުރުމެއް ލާޒިމެއް ނޫން އޭނާއަށް. ބޯޓުގަ ހަދާ ޖަމާޢަތުގަ ނަމާދު ކުރުން ލާޒިމެއް ނޫން އޭނާއަކަށް. އޭނާ ހަމަ މިސްކިތަށް ޖަމާޢަތަށް ދިޔުން ހަމަ އޭނާގެ އިޚްތިޔާރުގަ އެބައޮތް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މައިންބަފައިން ނުބައިކޮށް އުޅުމުން އެމީހުންގެ ދަރިންނަށް އޭގެ އަސަރު ކުރާނެތޯއޭ؟ ޚާއްޞަކޮށް އެމީހުންގެ ލޯބިވާ ދަރިންނަށް އަދި ދަރިންގެ މެދުގަ ތަފާތު ކުރަންވާނެތޯއޭ؟ އާދެ، މައިންބަފައިން ނުބައިކޮށް އުޅުނީމަ ދަރިންނަށް އޭގެ އަސަރު ކުރާނެ، އެއަކު ޝައްކެއްވެސް ނެތް. މައިންބަފައިން މިސާލަކަށް ނަމާދެއް ނުކުރޭ. ނަމާދު ނުކުރާ ކަމުގަ ވެއްޖެ ދަރިން ކިހިނެއް ނަމާދު ކުރާނީ؟ ދަރިންގެ ކިބައިން ވެސް ފެންނާނެ އެކަންތައް. ދެން ތިތާނގަ މިސާލަކަށް ސުވާލުގެ މުރާދަކީ، މިސާލަކަށް މައިންބަފައިން ދަރިންނަށް ނުބައި. ދެން ދަރިން މައިންބަފައިން މުސްކުޅިވާ ދުވަހުގެ މައިންބަފައިންނަށް ހެޔޮވާނެތޯ؟ އެގޮތަށް ސުވާލުގެ މުރާދަކީ އެއީ ކަމުގަ ވެއްޖިއްޔާ، ދަރިންގެ ކިބައިން ވެސް ﷲ ދައްކަވާނެ މައިންބަފައިން ދަރިންނާ މެދު ކަންތައް ކުރި ގޮތް. ހަމަ އޭތި ފެންނާނެ. كما تدين تدان، ޢަރަބި ބަހުގެ ހަރުބަހެއްގަ މި އޮންނަނީ. ތިބާ އެމީހަކާ ދޭތެރޭ ކަންތައް ކުރި ގޮތަކަށް ތިބާ އެ ދޭތެރޭ ކަންތައް ކުރެވިގެން ދާނެ. ދުނިޔޭގެ ސުންނަތް ﷲ ލައްވާފާނީ އެގޮތަށް. އެ ގުދުރަތީ ގޮތުން އެކަން އަންނާނެ އެގޮތަށް. މިހާރު މައިންބަފައިން ދަރިންނަކަށް އޯގާތެރިކަމެއް ނުދޭ. އަޅައެއް ނުލާ. އެކުދިންގެ ހައްގުތަކެއް އަދާއެއް ނުކުރޭ. ދެން އެކުދިން ބޮޑެތިވީމާ އޭތި ދައްކަވާނެ. މިސާލަކަށް އެކުދިންނަކީ ވެސް މަލާއިކަތުންނެއް ނޫންތާ. ހަމަ އިންސާނުން އެއީ. ހަމަ އެކަންތައް ދައްކަވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެމީހުން މުސްކުޅިވާ ދުވަހުގަ އެމީހުން ކުދިންގެ އެހީތެރިކަމަށް، އެކުދިންގެ އޯގާތެރިކަމަށް ބޭނުންވާ ދުވަހުގަ އެ އޯގާތެރިކަމެއް ނުލިބޭނެ. ދެން މިސާލަކަށް އެކުދިން ވަރަށް ރަނގަޅު ތަޤްވާވެރި މިސާލަކަށް ވެއްޖިއްޔާ ދެން އެކުދިންގެ ހެޔޮކަން އެއީ އެކުދިން އެ އޯގާތެރިކަން ދިނުން އެމީހުން ކަންތައް ކުރި ގޮތަށް ބަލާލުމެއް ނެތި. އެ ދެން ވަރަށް މަދުވާނެ އެހެން ދޯ؟ އެހެން ވަރަށް މަދުވާނެ އެކަހަލަ ކުދިން މިސާލަކަށް އެ ހަމަ އެގޮތަށް މައިންބަފައިން ކަންތައް ކޮށްފަ ހުރެއްޖިއްޔާ އެ ހިތުގައި އިނދޭ އެއްޗިހި މާ ދާދި ފަހަކާ ޖެހެންދެން ވެސް. އިނދޭ އޭތި ހަމަ އެ ވަރަށް ދެން ތަޤްވާވެރި، އެހާ ތަޤްވާވެރި ކުދިންނެއް ނުފެނޭ އަޅުގަނޑުމެންނަކަށް. މިސާލަކަށް މައިންބަފައިން އަދި ކޮންމެ ގޮތަކަށް ދަރިންނާ ދޭތެރޭ ކަންތައް ކުރިޔަކަސް އެކުދިން އެމީހުން މުސްކުޅިވާ ދުވަހުގަ ދަރިން މައިންބަފައިންނާ ދޭތެރޭ ރަނގަޅަށް ކަންތައް ކުރާ. އެކަހަލަ ތަޤްވާވެރި ކުދިން ވަރަށް ނުފެނޭ. ދެން މާނައެއް ނޫން އެއީކީ މިސާލަކަށް މައިންބަފައިން ދަރިންނާ ދޭތެރޭ އެގޮތަށް ކަންތައް ކުރީމާ ދަރިން އޭގެ ބަދަލު ހިފާށެކޭ. ބޮޑުވީމާ އޭގެ ބަދަލު ހިފާށެކޭ. އެއެއް ނޫން މާނަޔަކީ. މާނަޔަކީ އެކަންތައް އެމީހުން ވެސް މިސާލަކަށް ދަރިން އެމީހުންނަށް، އެ ދަރިންގެ ކިބައިން ހެޔޮކަން ބޭނުންވާ ކަމުގަ ވެއްޖެ، އޯގާތެރިކަމާ ކުލުނު ދަރިންގެ ކިބައިން އެ މައިންބަފައިންނަށް ބޭނުންވާ ކަމުގަ ވެއްޖިއްޔާ، މައިންބަފައިން ވެސް އެމީހުންނަށް، އެމީހުންގެ ބޮލުގަ އެޅިފައިވާ ހައްގު އެކުދިންނަށް އަދާކޮށްދީ ކުޑައިރު. އޭރުން ﷲ ލައްވަވާނެ އޯގާތެރިކަން ހަމަ އެކުދިންގެ ހިތްތަކުގަ ވެސް. ޔަގީނުން ވެސް. ދެންމެ ސުވާލަކީ، މަންމަ ނަމާދަށާ އެހެނިހެން ދީނީ ވާޖިބުތައް ވެސް އަދާ ނުކުރޭ. ދަރީން މިކަމަށް ނަސޭހަތް ވެސް ދޭ މަންމަޔަށް. މަންމަ ބަލިވެ އުޅެންޏާ މަންމަގެ މައްޗަށް، މަންމަޔަށް ޝިފާ ދެއްވުމަށް އެދި ދުޢާ ކުރުމުން މި ޙާލަތުގަ އޭގެ ފައިދާ މަންމަޔަށް ކުރާނެތޯއޭ؟ މިހާރު މަންމައަށް ހިދާޔަތް ދެއްކެވުމަށް އެދި، މަންމަ އިޞްލާޙު ކޮށްދެއްވުމަށް އެދި ފުރަތަމަ ދުޢާ ކުރޭ. ދުޢާ ކުރުމަށް ފަހުގަ ދެން މަންމަޔަށް ޝިފާ ދެއްވުމަށް އެދި ދުޢާ ކުރޭ. މިހާރު މި މަންމަ މިސާލަކަށް ނަމާދެއް ނުކުރޭ. މިހާރު ނަމާދު ނުކުރުމަކީ ކުފުރެއް ބައެއް ޢިލްމުވެރިންގެ އަރިހުގަ. މާނައަކީ ތަޙުޤީޤުގަ ބޮޑެތި ޢިލްމުވެރިންގެ އަރިހުގަ ކުފުރެއް އެއީ ނަމާދު ނުކުރުން އެއީ. ދެން މިސާލަކަށް އެ ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤުވާ ކަމެއް ނޫން އެއީކީ ނަމާދަށް އިންކާރު ނުކުރާ ޙާލުގަ ކާފިރެއް ނުވޭ ބައެއް ޢިލްމުވެރިންގެ އަރިހަކު. އެހެންވީމަ ކާފިރު ނުވަންޏާ ކޮންމެ ގޮތެއް ވިޔަސް މަންމައަށް ހެޔޮ ދުޢާ ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކޮށްދެވޭނެ. ހަމަ އެފަދައިން ޝިފާ ދެއްވުމަށް ވެސް ހެޔޮ ދުޢާތައް ކޮށްދެވޭނެ މަންމަޔަށް. އެހެންވީމާ އެ ޙާލަތުގަ ފުރަތަމަ ކޮށްދީ މަންމަޔަށް ހިދާޔަތް ދެއްކެވުމަށް އެދި ދުޢާ، މަންމަ އިޞްލާޙު ކޮށްދެއްވުމަށް އެދި ދުޢާ ކޮށްދީ، ދެން އެއަށްފަހުގަ ޝިފާ ދެއްވުމަށް އެދި ދުޢާ ކޮށްދީ. ކޮށްދޭން ޖެހޭނެ މަންމަޔަށް ދުޢާ، ކާފިރެއް ކަމުގަ ސީދާ ނުވަންޏާ. ކާފިރެއް ކަމުގަ ސީދާ ނުވަންޏާ މަންމަޔަށް ހެޔޮ ދުޢާ ކޮށްދޭން ޖެހޭނެ. ކާފިރެއް ކަމުގަ ވެއްޖިއްޔަކާ އެ ދެން މާނައީ ކާފިރެއް ގޮތުގަ އަދި ހުއްޓަސް އަދި މަރެއް ނުވޭތާ. މަރުވީމަ ދެން ދުޢާ ނުކުރެވޭނީ. ކާފިރެއް ގޮތުގަ މަރުވެގެން ގޮއްސިއްޔާ. އެ ނޫން ހާލަށް ދިރި އެބަހުރި މަންމަޔަށް ދުޢާ ކޮށްދެވޭނެ، ދިރި ހުރިހާ ހިނދަކު ޝިފާ ދެއްވުމަށް އެދިވެސް ދުޢާ ކޮށްދެވޭނެ. އެކަމަކު ފުރަތަމަ ދުޢާ ކޮށްދޭ މަންމަޔަށް ހިދާޔަތް ދެއްކެވުމަށް އެދި، އިޞްލާޙު ކޮށްދެއްވުމަށް އެދި. އެއަށްފަހުގަ ޝިފާ ދެއްވުމަށް އެދި ދުޢާ. އާދެ. ދެންމެ ސުވާލަކީ، އަޑު ހަރުކޮށް ކުރާ ނަމާދެއްގަ މައުމޫމު ދުޢާއުލް އިސްތިފްތާޙު ކިޔުމުގެ ކުރިން ނުވަތަ ކިޔާ ނުނިމެނީސް އިމާމް މީހާ ސޫރަތުލް ފާތިޙާ ކިޔަން ފަށާފި ނަމަ، ކިހިނެއްތޯއޭ ހަދާނީ؟ ދުޢާއުލް އިސްތިފްތާޙު ހިސާބުން ހުއްޓާލަން ޖެހޭނެތޯއޭ؟ އާދެ، މިހާރު ދުޢާއުލް އިސްތިފްތާޙަކީ ނަމާދުގެ ސުންނަތްތަކުގެ ތެރެއިން ސުންނަތެއް. ސޫރަތުލް ފާތިޙާއަކީ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް. އެމާ ރުކުނެއް ބާއްވާފަ ސުންނަތެއްގަ ހިފާގެން ނުވާނެތާ. ރުކުން ގޮއްސިއްޔާ އެބަ ރަކުޢަތް އެބަ ދޭ. އެކަމަކު ސުންނަތް އަދި ގޮސްގެންނެއް ރަކުޢަތެއް ނުދާނެ. އެހެންމާ އެ ސޫރަތުލް ފާތިޙާ ކިޔާ ނިމިދާނެހެން ހީވާ ކަމުގަ ވެއްޖިޔާ މައުމޫމުން އެ ވަގުތުގަ ދެން ދުޢާއުލް އިސްތިފްތާޙު ކިޔާނެ ކަމެއް ނެތް. ސޫރަތުލް ފާތިޙާ އޭނާ ކިޔާނެ. މައުމޫމުން ކިޔާނެ ސޫރަތުލް ފާތިޙާ، ދުޢާއުލް އިސްތިފްތާޙު ހިސާބުން އެ ދިޔައީ. ދުޢާއުލް އިސްތިފްތާޙު ކިޔާނެ ކަމެއް ނެތް އެ ރަކުޢަތަކު. އޭގެ ކުރިން މިސާލަކަށް އިމާމް މީހާޔާ އެއްކޮށް އޭނާ ލިބިއްޖިޔާ ސޫރަތުލް ފާތިޙާ ކިޔުމަށް ކުރިން ރަކުޢަތް ލިބިއްޖިޔާ އޭރަށް ދެން އޭނާ އިސްތިފްތާޙު ކިޔާނީ. ދެން އެ ހުރިހާ އެއްޗެއް ކިޔާ ކަމުގަ ވެއްޖެ އޭނާ ވެސް ނަމާދަށް ތަކުބީރަށް، ފުރަތަމަ ތަކުބީރަށް އޭނާ ދެވޭތޯ މަސައްކަތް ކުރޭ. ތަކުބީރަތުލް އިޙްރާމަށް ދެވޭތޯ މަސައްކަތް ކުރޭ އޭނާ. އޭރުން އަނެއް ދުޢާއުލް އިސްތިފްތާޙު ވެސް ކިޔޭނެ އޭރަށް. ސޫރަތުލް ފާތިޙާ ވެސް ކިޔެވޭނެ އޭރަށް. ފުރަތަމަ ތަކުބީރަށް ދެވިއްޖިއްޔާ. އެމާ އެ ފުރަތަމަ ނަމާދަށް ދެވޭތޯ ބަލާ ފުރަތަމަ ތަކުބީރަށް. އާދެ، ދެން މި ބުނާހެން ދެން ސޫރަތުލް ފާތިޙާ ކޮންމެ ގޮތެއް ވެސް ނިމުމުގެ ކުރިން އޭނާ ސޫރަތުލް ފާތިޙާ މާނައީ ކިޔޭނެ ފުރުސަތު އޭނާ ލިބެން އޮވެއްޖެ ކަމުގަ ވެއްޖެ މައްސަލައެއް ނެތް ކިޔަސް. މިސާލަކަށް އިމާމް މީހާ ބައެއް ފަހަރު ބައެއް އިމާމުން އެބަ ވަގުތު އެބަ ދޭ ތާ އެ ސޫރަތް ފެށުމާ ސޫރަތުލް ފާތިޙާ ނިމުމާ ދޭތެރޭ މައުމޫމުން ސޫރަތުލް ފާތިޙާ ކިޔަވާލާނެ ވަގުތު. އެކަމަކު އެއީ އަސްލު ސާބިތުވާ ކަމެއް ނޫން. އެއީ ސާބިތުވާ ކަމެއް ނޫން. އެ އިމާމް މީހާ ސޫރަތުލް ފާތިޙާ ނިމުމާ އަނެއް ސޫރަތް ފެށުމާ ދެމެދުގަ މައުމޫމުން ސޫރަތުލް ފާތިޙާ ކިޔުމަށް ވަގުތު ދިނުން. އެއީ ސާބިތުވާ ކަމެއް ނޫން އެއީކީ. އެހެންވީމާ އެ ކޮންމެހެން ދޭކަށް ނުވެސް ޖެހޭ. ދެން އިމާމް މީހާ މިސާލަކަށް ސޫރަތުލް ފާތިޙާ ނިމޭ، ދެން އަދި ފަށާނެތާ އެހެން ސޫރަތް ވެސް. އެހެން ސޫރަތް ވެސް ފަށާނެ. އެހެންވީމާ، އިމާމް މީހާ ދެން ސޫރަތުލް ފާތިޙާ ފަށާފަ އޮއްވަ ދެން ދެވިއްޖިޔާ ދެން ކޮންމެހެން ކިޔާނެ ކަމެއް ނެތޭ ދުޢާއުލް އިސްތިފްތާޙު. ދެން ދުޢާއުލް އިސްތިފްތާޙުތަކުގެ ތެރޭގަ އެބަހުރިތާ ކުރުކުރުކޮށް ކިޔޭ ދުޢާއުލް އިސްތިފްތާޙު ވެސް. މިސާލަކަށް، سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا إله غيرك. އެ ޢުމަރުގެފާނު ވިދާޅުވި ދުޢާއުލް އިސްތިފްތާޙު ކުރުކުރު. އެކަހަލަ ހާލަތެއްގަ ދެވިއްޖެ އެގޮތަށް ކިޔާލޭ ކުރު ދުޢާއުލް އިސްތިފްތާޙު. ކިޔާލަ ދެން ކުރިއަށް ދޭ. އާދެ. ދެން ސުވާލަކީ، ގޭގަ ޤުރުއާން ކިޔަވާ އިރު އަޑު އިވޭ ވަރަށް ކިޔެވުމާ، މަޑުން ކިޔެވުމާ މި ދެގޮތުން ރަނގަޅީ ކޮން ގޮތެއްތޯއޭ؟ އާދެ، މިހާރު ޤުރުއާން މިސާލަކަށް ގިނަ މީހުން ތިބޭ ކަމުގަ ވެއްޖިއްޔާ، އޭނާ ޤުރުއާން ބާރަށް ކިޔަވަންޏާ އެހެން މީހުން އަޑުއަހަން ތިބެން ޖެހޭނެތާ. އެކަމަކު އޭނާއަށް އެބަ އެނގޭ ތިމަންނަ ބާރަށް ކިޔެވިޔަކަސް ދެން އަޑުއަހާނެ މީހަކު ނެތްކަން. ހަމަ ވާހަކަ ދައްކާ މީހުންކަން ތިބީ އެމީހުންގެ އަމިއްލަ ވާހަކަތަކާ. އެ ހާލަތުގަ އޭނާ އެމީހުންނަށް އިވޭ ވަރަށް ކޮންމެހެން ކިޔުމުގެ ބޭނުމެއް ނެތް. އަދި ބައެއް ފަހަރު ގޯސް ވެސް ވެދާނެ ބާރަށް ކިޔަވައިފި އެ ހާލަތުގަ. އެއީ ޤުރުއާން ބާރަށް ކިޔެވޭއިރުގަ މަޖާކޮށް ސަކަރާތް ޖަހައި އެ ޤުރުއާނަށް އިހާނަތަކަށް ވާނެ. ޤުރުއާނަށް އިހާނަތަކަށް ވާނެ. އެހެންމާ އޭނާ އެ ހާލަތުގަ ބާރަށް ކިޔަވައިގެން ނުވާނެ. ދެން މިސާލަކަށް މީހުން އާންމު ހާލަތުގަ ދެން އެބަ ކަންތައްތައް ކުރަން ވެސް އެބަ ޖެހޭ. އޭނާ ދެން މީހުންނަށް އުނދަގޫ ކުރަން ޤުރުއާން ބާރަށް ކިޔަވައިގެން މީހުން ދެން އަނެއްކާ އެބަ ތިބެން ޖެހޭ އޭނާ ޤުރުއާން ކިޔަވަންޏާ އަޑުއަހަން ވެސް. އެ ޤުރުއާން ވިޔަ ކިޔެވެން ﷲގެ ކަލާމްފުޅު. އެ ހާލަތުގަ މީހުން އެ ދެކޮޅުން ވެސް ވިސްނަން ޖެހޭނެ ކަމަށް. ޤުރުއާން ކިޔަވާ މީހާ ވިސްނަން ޖެހޭނެ އެ މީހުން މަސައްކަތް ކުރާ ގަޑިއޭ މި ތިމަންނަ ދެން ބާރަށް ކިޔެވީމަ އެމީހުންނަށް ކިހާ ބޮޑު އުނދަގުލަކަށް އެ ވާނީ. އެހެންމަ އޭނާ އެވަގުތު ކިޔަވާނީ މަޑުން. މަޑުން ކިޔަވާނީ އޭނާ. މިހާރު މިސާލަކަށް ގޭތެރޭގެ މީހުން ހަމަ ހިމޭންވެ މިސާލަކަށް ތިބެދާނެ ޤުރުއާން އަޑު އަހާލާ ހިތުން. އޭނާ ކިޔަވާލާ އަޑު. ހުރެދާނެ ތަވަރު ރީއްޗަށް ކިޔަވާ ކުއްޖެއް ގޭގަ. އޭނާ ޤުރުއާން ކިޔަވާލާ އަޑު އަހާލާ ހިތުން ގޭގަ ތިބެދާނެ މީހުން މިސާލަކަށް ތައްޔާރަށް. އެ ހާލަތުގަ އޭނާ ހަމަ ރީއްޗަށް ކިޔަވާލަން ވީ ބާރަށް ހަމަ. އޭރުން މީހުން ވެސް ތިބެން އަޑު އަހަން ހަމަ އޭރުން ފައިދާ ހުންނާނެ އޭގަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ނަމާދަށް ހުއްޓާ ކޮޓަރީގެ ދޮރުގަ މީހަކު ޓަކި ޖަހާނަމަ، ކަން ކުރުން ހުއްދަ އަދި ހުއްދަ ނޫން ގޮތަކީ ކޮބައިތޯއޭ؟ އާދެ، ނަމާދަށް ހުއްޓާ އޭނާ މި މީހަކު ދޮރުގަ ޓަކި ޖަހާލަފިޔާ ގިބުލަ ނުގެއްލެންޏާ އޭނާ ފަހަތަށް ފަހަތަށް ގޮސް ދޮރު ހުޅުވާލުމަކީ މައްސަލައެއް ނޫން. އެ ޢާއިޝަތުގެފާނު އެގޮތަށް ކަންތައް ކުރޭ، ﷲގެ ނަބިއްޔާ ނަމާދަށް ހުންނަވާފަ، އެކަލޭގެފާނު ދޮރު ހުޅުވާލައްވާދޭ ޢާއިޝަތުގެފާނަށް. އެކަމަކު ގިބުލަ ނުގެއްލޭ ގޮތަށް އެއީ، ގިބުލަ ނުގެއްލޭ ގޮތަށް. ގިބުލަ ގެއްލޭ ގޮތަށް ދޮރު އިނދެއްޖަކާ ހުއްދައެއް ނުވާނެ. ދެން ސުންނަތް ނަމާދުގަ ވެއްޖާ މިސާލަކަށް ކޮންމެހެން ދޮރު ހުޅުވަން ޖެހިއްޖެއްޔާ، ޖެހިދާނެތާ މިސާލަކަށް އިމަޖެންސީ ހާލަތެއްގަ މީހަކު ވަންނަން ބޭނުންވެދާނެ ކޮޓަރިއަށް. އަނބިމީހާ ވެސް މިސާލަކަށް ނުވަތަ ފިރިމީހާ ވެސް ވަންނަން ބޭނުންވެދާނެ. އެ ހާލަތުގަ މިސާލަކަށް އޭނަ ސުންނަތް ނަމާދަކަށް ހުރެއްޖިޔާ ނުވަތަ އެ ހާލަތުގަ އޭނާ ވައްދަން ބޭނުން އެއްފަރާތަކަށް ސަލާން، ކަނާތް ފަރާތަށް ސަލާން ދީފަ ނަމާދު ދޫކޮށްލާނީ އޭނާ. ނަމާދު ދޫކޮށްލާނީ އޭނާ. ދެން ބައެއް ޢިލްމުވެރިން އެ ފަރުޟު ނަމާދަކަށް އޭނާ ހުރެއްޖިއްޔާ ދޫކޮށްލައިގެން ނުވާނެ ކަމަށް ވެސް ވިދާޅުވޭ. ފަރުޟު ނަމާދަކަށް ހުރެއްޖިއްޔާ ދޫކޮށްލައިގެން ނުވާނެ ކަމަށް ވެސް ވިދާޅުވޭ. އެކަމަކު އެފަދަ ޒުރޫރީ ހާލަތެއް ޖެހިއްޖެއްޔާ ފަރުޟު ނަމާދަކަށް ހުއްޓަސް ދޫކޮށްލެވޭނެ. ފަރުޟު ނަމާދު ވެސް ދޫކޮށްލެވޭނެ. ދެން އެ ފަދަ ހާލަތެއް ތަންކޮޅެއް ބާރަށް ޖަހާލަން ދާ ޒުރޫރީ ހާލަތެއް ކަމުގަ ވެއްޖެ ބުދަރުގަ ތަންކޮޅެއް ގިނަ ފަހަރު ވެސް ތަޅައިގަންނާނެ. އާދެ، އެހެންވީމަ ސުންނަތް ނަމާދު އާއްމުކޮށް ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ އެގޮތަށް ގޮސް ދޮރު ހުޅުވާލެވޭނީ، ފަހަތަށް ފަހަތަށް ގޮސް ދޮރު ހުޅުވާލެވޭނީ ސުންނަތް ނަމާދުތަކުގަ. ﷲ ނަބިއްޔާ ސުންނަތް ނަމާދުގެ ކަންތައް އެގޮތަށް ކުރެއްވީ، އެ ކޮޓަރިކޮޅުގެ ތެރޭގަ ސުންނަތް ނަމާދު ކުރައްވަން ހުންނަވާފަ. ދެން މިސާލަކަށް އަންހެނުން އާއްމުކޮށް ތިބޭނީ ފަރުޟު ނަމާދު ކުރަން. އެހެންނު؟ ފަރުޟު ނަމާދުގަ ވެސް ހަމަ ޢިލްމުވެރިން، ބައެއް ޢިލްމުވެރިން ހުއްދަ ދެއްވާ ޤިބްލަ ނުގެއްލޭ ގޮތަށް ދޮރު ކައިރިއަށް ދެވެންޏާ މައްސަލައެއް ނެތޭ. ހިނގާލުން، ހިނގާލާފަ ގޮސް ދޮރު ހުޅުވާލާށޭ. ކޮންމެހެން ހުޅުވާލަން ޖެހިއްޖިއްޔާ. އާދެ. އާދެ. ޝޭޚް، މިރޭ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ވަރަށް ކައިރިވެފަ ވާތީވެ. ދެން މިރޭގެ ފަހު ސުވާލު އަޅުގަނޑު މި ކޮށްލަނީ. އިނގޭތޯ، އަދިވެސް އަޅުގަނޑަށް އެބަ ހުރި ސުވާލުތަކެއް ލިބިފަ. އިންޝާﷲ ދެން އަންނަ އެޕިސޯޑެއްގަ މި ސުވާލުތަކުގެ ޖަވާބު ބެލުންތެރިންނަށް އަރުވާނެ ވާހަކަ ދަންނަވާލަން. މި ސުވާލުގަ މިއޮތީ، އަނބި މީހާ، މީހަކާ އިނުމުގެ ކުރިން އިނގޭތޯ، ފިރިހެން މީހާޔަށް، އަނބިމީހާޔަށް އޭނާގެ އެ އިންނަން އުޅޭ މީހާ ޝަރުތު ކުރެވޭނެތޯއޭ، ދެ އަނތްބަށް މީހަކާ ނީންނަން. އެކަހަލަ ވާހަކަތަކެއް އަޑު އިވިފަ އިނީމާ، އެކަން އަދި އަލަށް އަޑުއެހި ވާހަކައަކަށް ވީމާ މި މައްސަލަ ސާފުކޮށްލީއޭ. އާދެ، މިހާރު ޝަރުތު ކުރެވިދާނެ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާޖިބު ކުރައްވާފައިން ކަމެއް ނޫން އެއީކީ ދެ އަނތްބަށް މީހަކާ އިނުމެއް. ހުއްދަ ދެއްވާފައިނީ އޭނާ. އެހެންނު ދެ އަނތްބަށް، އަދި ތިން އަނތްބަށް ވެސް، ހަތަރު އަނތްބަށް ވެސް ކާވެނި ކުރުން އޭނާ ހުއްދަ ދެއްވާފައިނީ. އެހެންމަ ހުއްދަ ދެއްވާފައިން ކަމެއް ލާޒިމް ކުރައްވާފައިން ކަމެއް ނޫން. އެހެންމަ ހުއްދަ ދެއްވާފައިން ކަމެއް އެކަން ނުކުރަން ފިރިމީހާ އެއްބަސް ވަންޏާ، އޭނާގެ އޮތްތާ އެއްބަސްވުމުގެ އިޚްތިޔާރު ވެސް، އިންކާރު ކުރުމުގެ އިޚްތިޔާރު ވެސް. އަނބިމީހާ ޝަރުތު ކުރެވިދާނެ. އަނބިމީހާ ޝަރުތު ކުރެވިދާނެ، އަދި ޝަރުތަށް އޭނާ އެއްބަސް ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އެ ޝަރުތު އޭނާ ފުރިހަމަ ކުރަން ވެސް ޖެހޭނެ. މާނައަކީ އަނބިމީހާ މިސާލަކަށް ޝަރުތު ކުރީ، ތިމަންނަ އިނދެގެން ހުރެ ދެ އަނތްބަށް މީހަކާ އިނދެގެން ނުވާނެ. ދެ އަނތްބަށް މީހަކާ އިނދެގެން ނުވާނެ. އެހެންވީމާ، އެ ޝަރުތު އޭނާ ގަބޫލު ކުރީ، ގަބޫލު ކޮށްފިޔާ އެ ޝަރުތު އޭނާ ފުރިހަމަ ކުރަން ޖެހޭނެ. ބެން ޙަދީޘްގަ، ފުރިހަމަ ކުރުން އެންމެ އައުލާވެގެންވާ ޝަރުތަކީ އެ ޝަރުތެއްގެ މައްޗަށް ކާވެނި ކުރެވޭ ޝަރުތެއް. މާނައަކީ ކާވެނި ކުރުމުގެ ކުރިން އެ ކުރެވޭ ޝަރުތު ދެމީހުންގެ ދެމެދުގަ. އެހެންމާ އެ ޝަރުތު އޭނާ ކޮށްފި ކަމުގަ ވެއްޖެ، ގަބޫލު ކޮށްފި ކަމުގަ ވެއްޖެޔާ އެ ޝަރުތު ފުރިހަމަ ކުރަން ޖެހޭނެ. އޭގެ ދަލީލެއް ގޮތުން ﷲގެ ނަބިއްޔާ ފާޠިމަތުގެފާނަށް ޢަލީގެފާނު ކާވެނި ކޮށްދެއްވީ. ޢަލީގެފާނަށް ﷲގެ ނަބިއްޔާ ޝަރުތު ކުރެއްވީ، އެ ކަމަނާއާ ކާވެނި ކުރައްވައިގެން ހުންނަވާފަ އެހެން އަންހެނަކާ ކާވެނި ނުކުރައްވާ. ޢަލީގެފާނު އެއްބަސްވެވަޑައިގެން ކާވެނި ކުރެއްވީ. އެކަލޭގެފާނު ކާވެންޏެއް ނުކުރައްވާ، އެކަމަނާ އަވަހާރަވެވަޑައިގަތީމަ އެހެން ކާވެނިތައް ކުރެއްވީ އެކަލޭގެފާނު. އެކަމަނާ ދުނިޔޭގަ ހުންނަވަނިކޮށެއް ނުކުރައްވާ ކާވެންޏެއް. އެހެންމާ އެ ޝަރުތު ކުރެވޭނެ. އެ ޝަރުތު ކުރެވޭނެ އަނބިމީހާއަށް ދެން އެއްބަސްވުމާ އެއްބަސްނުވުމުގައި ފިރިމީހާގެ އަތްމަތީގަ އޮތްކަމެއްތާ އެއީ. އެއްބަސް ވެއްޖިއްޔާ ޖެހެނީ ފުރިހަމަ ކުރަން. އެއްބަސް ނުވެއްޖިއްޔާ އޭނާ ނީނދެވެސް ހުރެވެންތާ އޭނާ. އޭނާ ހަމަ ބޭނުން ދެ އަނތްބަށް އިންނަން. ބޭނުންވިއްޔާ މިސާލަކަށް އެ އަންހެން މީހާ ދޫކޮށްލާ އޭނާ. މާނައަކީ އަދި ނީނދޭތާ. މިހާ އޭނާގެ އެބައޮތްތާ ހަމަ އެހެން މީހަކު އިޚްތިޔާރު ކުރުމުގެ އިޚްތިޔާރު ވެސް އެބައޮތްތާ އޭނާ އެ އަންހެން މީހާ ނީނދެ. އެހެންވީމާ އޭނާ ހަމަ އަންހެން މީހާ ހުއްދައޭ ޝަރުތު ކުރުން. މިހާރު މިސާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާޖިބު ކުރައްވާފަ އޮތްކަމެއް ދޫކޮށްލާކަށް އޭނާއަކަށް ޝަރުތެއް ނުކުރެވޭނެ އަންހެން މީހާއަކަށް. ވާޖިބު ކުރައްވާފަ އޮތްކަމެއް. މިހާރު އެ ކަމަކީ ﷲ ވާޖިބު ކުރައްވާފަ އޮތްކަމެއް ނޫން. އެއީކީ ފިރިހެނާއަކަށް ދެ އަނތްބަށް މީހަކާ އިންނާކަށް. ހުއްދަ ދެއްވާފަވާ ކަމެއް އެއީ. އެހެންމާ އެކަމަށް ޝަރުތު ކުރެވޭނެ އަންހެން މީހާ. އާދެ. އާދެ. ވަރަށް ގިނަ ސުވާލުތަކަކަށް މިރޭވެސް ޝޭހު އެ ޖަވާބު ދެއްވި. އަޅުގަނޑުގެ ބެލުންތެރިންނަށް ކުރިންވެސް އަޅުގަނޑު ދެންނެވިހެން ވަރަށް ފައިދާ ކުރާނެ ޕްރޮގްރާމެއް އިންޝާﷲ މި ޕްރޮގްރާމަކީ. އަޅުގަނޑުގެ އުއްމީދަކީވެސް ހަމަ މި ޕްރޮގްރާމް ހަމަ އަބަދުވެސް ބައްލަވަމުން ގެންދިއުން. އަދި ހަމަ ހިތުގަ އުފެދޭ ސުވާލުތައް އަބަދުވެސް މި ޕްރޮގްރާމަށް ތިބޭފުޅުން ހުށައެޅުއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުންނަކީ މި ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބަޔަކު ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.